เสียงของคุณรุ่งฤดีเนี่ย เปิ้นเสียงสูง แล้วก็จะมีแถมท่านนึ่งตี้ฮ้องเพลงสลี ผกาพันธ์เนี่ยเจ้า เสียงสูงมาก ถ้าเฮาฮ้องตวยนี่จะบ่ค่อยได้เท่าไหร่ มีค่าบริการก่อ เจ้า มีเจ้า อ่ะ ว่าไปเลย เดี๋ยวไปดูพัดลมหน้อยนึ่ง มันโดนโทรศัพท์เต็มๆ เลย โครงการธรรมสัญจรตำบลสุเทพ คณะสงฆ์ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ พร้อมเทศบาลตำบลสุเทพ ในวันพรุ่งนี้ก็ธรรมสัญจร ในวันอาทิตย์ที่ 23 มิถุนายน พุทธศักราช 2562 ณ วัดใหม่ห้วยทรายเนาะ ก็จะไปถ่ายทอดสดตวยเนาะ ฮับสมัครรอนานคำมูล สามเณรสมบูรณ์ สามเณรตะวัน อาจารย์ก็ อาจารย์พระครูสมุห์วิศวัตร ก็จะดูแลที่วัดที่สถานีเนาะ ในวันที่ 22 กันยายน 2562 ก็ธรรมสัญจร ก็จะเคลื่อนไป ณ วัดศรีโสดาพระอารามหลวงเนาะ และวันที่ 12 สิงหาคม 2562 ก็เป็นวันแม่เนาะ ณ วัดผาลาด นี่ก็โครงการธรรมสัญจรของคณะสงฆ์ตำบลสุเทพ พร้อมด้วยเทศบาลตำบลสุเทพเนาะ วันเสาร์ที่ 29 เดือนมิถุนายน พุทธศักราช 2562 เวลา 09 นาฬิกา 30 นาที เนื่องในงานออกเมรุประชุมเพลิงศพพระสมยศ ปิยธัมโม ณ สถานที่ ณ วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด พระเถรานุเถระก็จะเจริญสวดพระพุทธมนต์อาทิตตปริยายสูตร เจ้า ก็ได้สูญเสียพระสงฆ์ไปเนาะ เนื่องในงานทำบุญปอยหลวงศาลาเก้าห้อง เสนาสนะต่างๆ และประเพณีสรงน้ำพระธาตุประจำปี ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 30 เดือนมิถุนายน พุทธศักราช 2562 เวลา 18 นาฬิกาเป็นต้นไป เนาะ ญาติโยมท่านอาจจะไปร่วมบุญร่วมงานปอยหลวงก็ได้นะ แต่วัน อ๋อ สรงน้ำพระธาตุเนาะ ปอยหลวงตวย แล้ววันที่ 1 ก็วัดวังสิงห์คำเนาะ มี 2 วัน วันอาทิตย์ที่ 30 เดือนมิถุนายน 2562 ในวันจันทร์ที่ 1 เดือนมกรา ขออภัย เดือนกรกฎาคม 2562 เวลา 9 นาฬิกาเป็นต้นไปเนาะ มี 2 วันเนาะ วันที่ 30 มิถุนายน ก็พระเถรานุเถระก็จะเจริญพระพุทธมนต์เนาะ แต่วันอาทิตย์ที่ 30 แล้วก็วันที่ 1 กรกฎาคมก็รับไทยทานหอวัดนะ แล้วก็พร้อมด้วยคณะศรัทธาแต่ละวัดตวยเนาะ คราวนี้น่าจะบ่โดนแล้วนะ พัดลม ฮะ น่าจะ แบบมีเสียงพัดลมแล้ว ต๋อนนี้นะ อ๋อ เงียบ เงียบเลยเจ้า ต่อมาก็ เนื่องในงานทำบุญประเพณีสรงน้ำพระธาตุ สถานที่ ณ วัดแม่ฮ่องไคร้ หมู่ที่ 8 ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ในวันจันทร์ที่ 1 กรกฎาคม 2562 ตรงกับเดือน 9 เหนือ แรม 14 ค่ำ เวลา 9 นาฬิกา 30 นาที เจ้า อันนี้ก็ถ้าท่านสมัครไปก็ไปเจอแม่วันนาสักหน้อยนึ่งเนาะ เจ้า แล้วก็เนื่องในทำบุญสรงน้ำ ณ วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด ในวันที่ 25 เดือนมิถุนายน 2562 ตรงกับเดือน 9 เหนือ แรม 8 ค่ำ เวลา 9 นาฬิกาเป็นต้นไป วันที่ 1 กับวันที่ 25 เนาะ อ๋อ ก็เอาสักวันที่ 1 ไว้ก่อนเนาะ อันนั้นมันยังไกลไปอยู่ เจ้า เดือนกรกฎา โครงการปฏิบัติวิปัสสนากรรมฐานสำหรับประชาชนทั่วไปในทุกวันอาทิตย์เนาะ ฝ่ายวิชาการและวิจัย สำนักวิชาการ มจร วิทยาเขตเชียงใหม่ วัดสวนดอกพระอารามหลวง ทุกวันอาทิตย์เนาะ เวลา 12 นาฬิกา 30 นาที ก็มาพร้อมกัน ณ วิหารหลวงวัดสวนดอก เวลา 13 นาฬิกา ไหว้พระรับศีล ฟังแนวการปฏิบัติจากพระวิปัสสนาจารย์ แล้วก็แยกกลุ่มปฏิบัติ เวลา 15 นาฬิกา 30 นาที สอบอารมณ์ รับการบ้าน ไหว้พระรับศีล ลาพระกลับบ้านเนาะ ก็ทุกๆ วันอาทิตย์เนาะ สามเณรปรีชา ก็วันอาทิตย์เท่าตอนเนาะ เจ้า สามเณรปรีชาวัดสันดอกก็ได้ขอให้มาประชาสัมพันธ์เนาะ เจ้า แล้วก็ มีอบรมพระวิปัสสนาจารย์เนาะ วัดพระธาตุศรีจอมทอง แต่บ่ฮู้วันไหนเนาะ พอดีพระอาจารย์พระครูปรีชา พระครูโสภณปริยัติ ก็คงติดสนกิจเนาะ เจ้า เจ้า พรุ่งนี้ตวย คงไปอบรมพระวิปัสสนาจารย์มั้ง เจ้า เจ้า แล้วก็ ทุกวันอาทิตย์ก็สวดมนต์สืบชะตาธรรมสถานเนาะ เวลา 9 นาฬิกา 30 นาทีเป็นต้นไปเนาะ ญาติโยมท่านไหนอยากมาเจริญพุทธมนต์เนาะ แล้วก็สืบชะตาตวยก็มาได้เนอะ เจ้า หมดแล้วเนาะ ช่วง เอาเท่าที่จำได้เนาะ ขอบริการ สำหรับธรรมะคลายเครียดของเฮานี่ก็จะพบปะสังสรรค์กั๋นในวันตี้ 16 มกราเจ้า ปี๋หน้าเนาะ คุณผู้ฟัง 16 เหมือนเดิมนะ คนตี้อยากเตรียมอยากทำบุญเจ้า เก็บสตางค์ไว้เนาะ ตรงๆ กับวันครูก่อ โอ้โห เราจะเอาวันตี้ 16 เหมือนเดิมเจ้า ต้นปี๋ก็บ่ได้ เพราะว่ามันก็อย่างตี้ฮู้นะเจ้า บ้านเฮาใหม่ทำงานกั๋นค่อนข้างหนัก ต้นปี๋ กลางๆ มาก็ผ่อนไปพ่อง มีช่วงอะไรต่อ เป็นช่วงพุทธธรรมะ ต่อเลย เนี่ย พุทธธรรมะนะกะ ช่วงแรกทายเพลง ช่วงสองประชาสัมพันธ์ ช่วงสามธรรมะคำถาม พุทธธรรมะ เนี่ย พุทธประวัติธรรมะเนี่ยเจ้า ช่วงตี้สี่เป๋นช่วง เอา กับข้าว บ่ต้องบอกนะ เอาเป๋นชั่วโมงดีกว่า สวัสดีเจ้า เจ้า น้องใหม่เจ้า เอาแม่นวล ระหว่างสิงห์คำเนี่ยน้องใหม่มาก่อเจ้า วัดไหนก่อเจ้า ถ้าวัดวังสิงห์คำมีไปหลวง น้องใหม่มาก่อเจ้า ต้องหัวว่าน้องใหม่ใค่จะไปอยู่ ใช่เจ้า ใช่ ถ้าไปได้ไปปะกั๋นปู๊น ถ้างานวังสิงห์คำมีเนี่ย แม่นวลบ่เกยขาดอะเจ้า แต่ว่างานอะหยังก็ไป วันอะหยังตี้เปิ้นทำบุญวันเกิดอะหยังก็ไป สืบชะตาก้ายอะ เทศน์มหาชาติเนี่ย แม่นวลไปตลอดอะเจ้า เจ้า ถ้ามีไปหลวงนี่ ถ้าน้องใหม่มาวันไหน เฮาเอิ้นนัดกั๋นนะเนาะ เจ้า เจ้า จวนแม่บุญมาตวยก็ได้ละเจ้า เฮาจะได้ไปปะกั๋น จะได้หันหน้าน้องใหม่กั๋นแน่ๆ บ่งาม บ่งามแม่เจ้า งาม งาม คนเฮานี่งามตี้น้ำใจ๋กั๋นดีนะ เจ้า เจ้า เปิ้นว่างามบาง หยังก็ คนจะงาม งามตี้น้ำใจ๋นะเจ้าเนาะ เจ้า เจ้า ขอบคุณเจ้า แม่นวลเจ้า ประกาศธรรมะคลายเครียดของเฮากู้คนนะเจ้า เจ้า วันพูกเมื่อเจ๊า 3 โมงจะไปลืมฟังท่านอภิวัฒน์นะเจ้า 3 โมงเมื่อเจ๊านะเจ้า อ๋อ ขึ้น 104 นี่เปิ้นก็เปิดแล้วเจ้า อ๋อ เจ้า โอ้ เจ้า มีอยู่วันนึ่ง วัดปากตางเจริญนะเจ้า ดอยหล่อ แม่นวลฟังเปิ้นตลอดนะเจ้า เปิ้นกล้ามาเข้ามาเปิดในเมืองเฮาเขาได้ฟังนี่ ต้องมอกปี๋ป๋ายนะเจ้า เจ้า ตี้จริงตางดอยหล่อนี่เปิ้นก็ดังมาเมินแล้วนะเจ้า ธรรมะของเปิ้นนี่ฟังแล้วมันเข้าถึงธรรมอะเจ้า ประกาศธรรมะของ ธรรมะคลายเครียดกู้คนจะไปลืมเน่อ มี ตื่น เจ้า มีวันก่อน ก็จะออก 3 โมงเจ๊า โดยเมื่อแลง 3 โมงเมื่อแลงโดยอะเจ้า อ๋อ 3 โมงก็มี เจ้า เจ้า ฟังแล้วบอกต่อนะเจ้า เจ้า เจ้า ก็ขอบคุณสถานีนี้ตวยเนาะ ตี้เปิ้นเปิดหื้อ ลิงก์สัญญาณมาก้า เจ้า ถ้าจะลิงก์สัญญาณมาเจ้า เจ้า เจ้า ได้ตุ๊เจ้าฟังแล้วได้ถึงธรรมอะเจ้า ลองฟังดูเต๊อะเจ้า เจ้า เจ้า มีวันก่อน เจ้า น้องใหม่ฟัง ก็น่าจะเป๋นตางดอยหล่อนะเจ้า แต่เฮาก็อยากโทรเหมือนกั๋น ต๋ามโทรศัพท์มา บ่บอกโทรศัพท์เจ้า โอ้ย ทำมันนึกถึงรายก๋านเฮา เออ ก็ได้ยิ้มกั๋นเจ้า ต๋ามโทรศัพท์ แต่ว่าบ่ฮู้กดไปเบอร์หยัง มันตื่นมาตี 3 ป๋าย หนุ่มไพบูลย์โทรมาทางมือถือเนาะ แต่ช่วงนี้ประชาสัมพันธ์ แล้วช่วงต่อไปเป๋นคำถามเนาะ เจ้า คำถาม คุณผู้ฟังสามารถ เจ้า ตอบได้เจ้า อ้าว แล้วว่าใผมาจ้วยในรายก๋าน เอาพระอาจารย์มหาพร้อมเนาะ ก็อาราธนานิมนต์ ไหน แล้วก็มาตั้งแต่ช่วงเพลงแล้วเนาะ เออ อยู่ไหน ก็นะ ก็นั่งอยู่ห้องส่งน่ะ อ้าว นี่มาบอก มาบอกเขาแล้วก็บอก อ่ะ สมัครนี่ก็ได้กว่า นิมนต์เปิ้นทักทายคุณผู้ฟังก่อนเจ้า เปิ้นมาตั้งแต่เจ๊า ได้หยัง ท่านใจเย็นอยู่เนาะ ท่านใจเย็นอยู่ เดี๋ยวเรานำเสนอไปก่อนเนาะ ช่วงพุทธธรรมะเนาะ คำถาม เอาพุทธ พุทธประวัติไปเลย พุทธประวัติไปเลยอะ พุทธประวัติ พระพุทธศาสนา ม.1 ข้อ 1 ถามว่า หลักธรรมที่พระพุทธเจ้าตรัสรู้เรียกว่าอะไร ก. อริยสัจสี่ ข. อิทธิบาทสี่ ค. สังคหวัตถุสี่ ง. พรหมวิหารสี่ ลงท้ายด้วยสี่หมดเน่อเจ้า เอาละ วันนี้สายแรก แสดงว่าฮู้เจ้า สวัสดีเจ้า เจ้าน้องไหม แม่นวล จะหน่วยกล้าตาย หน่วยกล้าตาย บ่ต้องหน่วยกล้าตาย แม่นวลฮู้อยู่แล้ว เดาเอาเน่อ เอากอไก่กงงกนะเจ้า กอไก่กงงก เจ้า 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 ดีเจ้า เจ้า ต่อไปเจิญเจ้า แม่บ่าวดอกแดงเน่อ เก่งดังนี้ ลุงหมื่นเน่อเจ้า ไอ้บ่าวเจ็ดยอด สวัสดีครับ เจ้า แม่นวลเอากอไก่กงงกบุกก่อนนะครับ บุกกัน ถูกบ่ถูก นี่มันเถอะ แม่นวลเอากอไก่ ผมลูกกองหมู ลูกกองหมู ผมว่า จื้อจะลูก มันลงท้ายด้วยสี่เหมือนกั๋นหมดอะ อริยสัจสี่ อิทธิบาทสี่ พรหมวิหารสี่ และหยังก็ ท่านสมัคร อริยสัจสี่ อิทธิบาทสี่ สังคหวัตถุสี่ พรหมวิหารสี่ เจ้า ครับ ลุงหมื่นเอาขอไข่ครับผม ช่วยกั๋นลูกไหม อ้ายนึกว่าค่ะ ช่วยกั๋นลูกหน่อย ลุงหมื่นสันก๋ำแปงเจ้า เอาละเจ้า สามท่าน สามคนละ อ่ะ คนอย่าง คนอย่างเจ้า สวัสดีเจ้า ครับ คอควายครับผม คอควาย คนละข้อเจ้า ครับผม เจ้า ครับ เจ้า เจ้า เดี๋ยวเอาขอไข่ก็ได้ ขอไข่ เจ้า ตวยลุงหมื่นเนาะ เจ้า เจ้า แม่บุญตวยลุงหมื่น มาปี้ตองเจ้า แม่บ่าวธงชัยเจ้า มา เจ้า เจ้า ปี้ตอง ปี้ตองตวยแม่นวล เออ แม่บุญ ขอไข่ แม่นวล อ๋อ แม่นวล กอไก่เจ้า เจ้า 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 เอาละ ค้าง ค้าง เจ้า คอควายกับไอ้นกไก่หนุ่ย โดดเดี่ยว เดี่ยวดาย เจ้า ฮัลโหลครับ เจ้า ฮัลโหล เจ้า เจ้า ครับ นมัสการท่านพระคุณเจ้าครับผม บ่าวบ้านที่เจ้า เจ้า นมัสการและก็สวัสดีน้องใหม่ด้วยเจ้า เจ้า ครับ แล้วก็สวัสดีแฟนธรรมะคลายเครียดทุกท่านเจ้า เจ้า ครับ ขอตอบข้อกอไก่เจ้า กอไก่เนาะ อริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคนี่นะเนาะ โอ้โห เจ้า ครับ เจ้า แม่นมาก ครับผม สวัสดีครับผม เจ้า ครับ วันตี้ละปูนนะเจ้า ตอบมาได้เลยนะเจ้า บ่าวธงชัย เอ้ย บ่าวธงชัยตอบหรือยัง บ่าวธงชัย ยังเนาะ ยัง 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 ยังเลย ผู้ฟังท่านไหนตี้ฟังอยู่อยากตอบนะเจ้า ปัญหา อันนี้เป๋นธรรมะหรือว่าพุทธประวัติ เป๋น เป๋น น่าจะเป๋นธรรมะมากกว่า เป๋น แต่มันอยู่ดูแล้วกั๋นอะ ถามว่าหลักธรรมที่พระพุทธเจ้าตรัสรู้เรียกว่าอะไร มันก็ธรรมะเกิ่ง พุทธเจ้าเกิ่งอะเนาะ พุทธเจ้าก่อนแล้วมา พระองค์ท่านก็ได้ตรัสรู้ในธรรมะข้อนี้เนาะ เจ้า เจ้า หมดแล้วบ่ มีแหมหนึ่งสาย สวัสดีเจ้า ฮัลโหล เจ้า แม่กัน อ๋อ เอากอไก่เจ้า แม่กัน เอามันบ่ได้ยิน ฮะ บ่ได้ยิน เป๋นหยัง มันบ่ได้ยินกั๋น เอา โอ้ย วิทยุห่านหมดกา ฮะ เออ บ่หมด แต่ว่าในโทรศัพท์บ่ได้ยิน เพราะพอดีไอ้เงินบ่ได้เติมด้วยเนี่ย ต้อง เออ แค่ ใช้ได้โทรแค่นี้อะนะ อ๋อ เจ้า เจ้าแม่ ค่ะ สวัสดีค่ะ เจ้า เป๋นหยังแม่กัน ฟัง ว่าฟังอยู่นะเจ้า เจ้า มีแถมก่อเจ้าคุณผู้ฟังตี้จะตอบปัญหาข้อนี้เจ้า ได้เวลาพอสมควรเนาะ จะได้มาเฉลย โอ้ กิ๋นเวลาไปนักเหมือนกั๋นเจ้า เฉลยเจ้า เฉลย เฉลยเนาะ ข้อกอไก่ เจ้า อริยสัจสี่ หลักธรรมที่พระเจ้าตรัสรู้เนาะ เจ้า ทุกข์ สมุทัย นิโรธ มรรคนะเจ้า เจ้า ถามข้อตี้สองเนาะ ข้อตี้สองเจ้า ถามข้อตี้สอง ท่านสมัครถามข้อตี้สอง ปี้ถามข้อตี้สาม ได้ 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 โอ้ เอาไปเลย เหน็บคำถามไป หายไปไหน ฮะ เหน็บคำถามไปแล้ว เออ หาไม่เจอ เออ น่ะ เอา เจอ เจอ แต่เอาข้อใหม่เนาะ ถามว่าพระอัญญาโกณฑัญญะได้ชื่อว่าเป็นปฐมสาวกเพราะเหตุใด แต่เปิ้นบ่มี ก ข ค ง เออ เอา มี ให้คิดเอาเองอะ หรือว่าใบ้ๆ ให้ก็ได้ เอาเป๋นว่าใหม่เป๋นคนนำก็แล้วกั๋น เพราะว่า เพราะพระอัญญาโกณฑัญญะนี้ได้ดวงตาเห็นธรรมเจ้า แล้วออกบวชเป๋นพระสงฆ์รูปแรก จ้า อย่า ต่อจากนี้ก็ได้เลยเจ้า เจ้าจะโตยหน้าใหม่เนาะ หรือว่าหันแตกต่างก็ต่อไปเลยเจ้า เจ้า เจ้า แม่บุญ โตยหน้าใหม่เนาะ เจ้า เจ้า หันต่างก็ได้เจ้า เป๋นหยัง เอานะ มีแถมก่อเจ้าคุณผู้ฟัง สวัสดีครับ เจ้า นึก โตยคุณวิสมัยนะครับ ก็มาหัน บ่ได้ดวงต๋าหันธรรมก่อนเปิ้นนะครับ ฮะ บ่ได้ดวงต๋าหันธรรมก่อนเปิ้น น่ะ จ้ะ เนาะ ครับ คุณผู้ฟังท่านไหนจะตอบต่อไปเชิญเลยเจ้า 053-226-058 เจ้า 052-010-462 เจ้า บางทีเฮาก็บ่ได้บอกหมายเลขโทรศัพท์ เหมือนกับเฮาอยากโทรไปในรายการอื่น แต่เปิ้นบ่บอกเจ้า เจ้า เจ้า ปี้ตอง เจ้า โตยแม่บุญ โตยน้องไหมนะเน่อ เจ้า เจ้า ไอ้หนุ่ย ไอ้หนุ่ยยังมาเตื้อเจ้า แม่บ่าวธงชัยเจ้า ปี้ตองมาแล้ว แม่บุญมาแล้ว ครับผม เจ้า ครับ ขุยปลาคนเดียวผมครับ เอิ้นใด โตย บ่โตย ขุยปลาคนเดียวผม ไปตางใด ครับ ผมครับ ไปตางใดว่าอะไร ไปทางซ้าย โอ้ ก็ว่าแล้วเปิ้นไปไหน ลืมไปละ หน้าสมัครบอกกันแล้วครับ ไฟดับอ่ะ เดี๋ยว อ๋อ ไฟในเมืองนะ ครับ อันนี้ทำอ่ะ ดับแวบๆ อ่ะ เราเปิดไฟฉายเอา เปิดไฟฉาย ครับผม ครับ สวัสดีครับ เจ้า นั่นเราเจี๊ยบตลก ลุงหมื่นเลยเจ้า ลุงหมื่น มีใผตอบเหตุก็ ถ้าบ่มีเฮาได้เฉลยนะเจ้า ท่านสมัครมีหยังเพิ่มเติม น้าไหมตอบถูก น้าไหมตอบถูก เอี้ย ฮะ เอี้ยกะ เจ้า พระอัญญาโกณฑัญญะได้ชื่อว่าเป็นปฐมสาวก เพราะเหตุใด เพราะได้ฟังธรรมจักรกัปปวัตตนสูตร จนได้ดวงตาเห็นธรรมเป็นองค์แรกเนาะ วันอาทิตย์ครั้งก่อนก็ อาจ๋ารย์โอปอก็คล้ายๆ คำตอบข้อนี้เนาะ คำถามใกล้ๆ เคียงกั๋นเนาะ ใกล้เคียง ตี้น้าไหมว่าสวดธรรมจักรได้ตวย อ๋อ เจ้า งานสมัครไปจ๋ำวัดตี้สถาบันธรรมาภิวัฒน์เนาะ เจ้า จังหวัดลำปาง เจ้า ต๋อนนี้เป๋นกำถาม เป๋นธรรมะนะเจ้า ธรรมะพ่องเนาะ ธรรมะ น้องใหม่จะถามเอง อ๋อ แล้วกั๋นเนาะ เจ้า แบ่งกั๋นไปก็ได้ อันนี้เป๋นเรื่องของเบญจธรรมนะเจ้า เบญจธรรม สติและปัญญา คู่กับเบญจศีลข้อใด ฟังแหมรอบนะเจ้า เจ้า อันนี้เป๋นเรื่องของเบญจธรรมนะเจ้า สติและปัญญา คู่กับเบญจศีลข้อใดเจ้า ตี้เฮาจะจับคู่กั๋นได้เนี่ยเจ้า มันจะตรงข้ามกั๋นเนาะ คุณผู้ฟัง ข้อ ก ปาณาติปาตาเวนะ ข อทินนาทานาเว ค มุสา ง สุราเมรยะ ท่านสมัครคงจะเข้าใจ๋อยู่เนาะ ลองทวนกำถามเนาะ เบญจธรรม ข้อนี้เป๋นเบญจธรรมนะเจ้า ตี้น้องไหมถามนะ เจ้า เบญจธรรม ตี้น้องไหมถามเนี่ย เจ้า คือสติและปัญญา คู่กับเบญจศีลข้อใดเจ้า ถ้าเปิ้นจับคู่นะเจ้า มันจะตรงข้ามกั๋นเนาะ คุณผู้ฟัง เจ้า ก ปาณาติปาตาเวเจ้า ข อทินนา ค มุสา ง สุราเมรยะเจ้า เจ้า ตอบมาได้เลย 05 เจ้า เจ้า น้องไหม เอาแม่นวล แม่นวลเดาเหมือนกั๋นนะเจ้า เจ้า เอางองูเจ้า เอางองู เนาะ เอางองูเนาะ เจ้า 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 ถูกบ่ถูกบ่ว่ากั๋นเนาะ เจ้า เจ้า แม่นวลมาแล้ว อ้าว หนุ่มไพบูลย์มาแล้ว แม่นวลหน่อย เจ้า สายเจ้า เจ้า ต่อมา อ้ายหนุ่มไพบูลย์ ครับ เจ้า เอาข้อ ก ไก่ ข้อ ก ไก่เนาะ อ้ายหนุ่มไพบูลย์ ก ไก่ สันติธรรมเนาะ ครับ ก ไก่ เจ้า ไพบูลย์ ไพบูลย์ เจ้า เจ้า สันติธรรมนะเจ้า อ้ายหนุ่มไพบูลย์ เจ้า โอ้ มาละ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ท่านสมัคร ท่านสมัครเองก็น่าจะจับคู่ได้อยู่ มาแล้ว 12 ท่านแล้วนะ ฮะ สวัสดีเจ้า ครับผม เจ้า อ้ายหนุ่ย คอควายครับ คอควาย ครับ คอควาย มุสา มุสานะ ครับ ครับผม เจ้า เจ้า สวัสดีครับ เจ้า อ้ายหนุ่ย ออกข้อปาณาติบาตนะครับ อยู่ข้อหยังครับ อยู่ ก ไก่เจ้า ครับ ออกข้อปาณาติบาตนะครับ เจ้า เจ้า วันนั้นวันอาทิตย์นะเจ้า ฮู้สึกว่าท่าน อป ถามไปครั้งนึ่ง แต่ว่าเปิ้นก็ลืมว่าก๋านจับกู้เนี่ย จับกู้กั๋นจาใด เจ้า แต่เผอิญเจ้า น้องใหม่ได้มีโอกาสได้ฟังธรรมะของพระท่านนึ่ง ไปจับกู้เจ้า ไปจับพอดีเจ้า เลยเอามาถามวันนี้ พอดี ฟังปุ๊บนี่ฟังหัวสมองไปเลย ฟังไปเลยเหรอ ฟังรอบเดียว ความจ๋ำ ผมได้อู้หลายรอบนะ มีใผจะตอบแถมก็เจ้า ปี้ตองเจ้า มาเลยเจ้า แม่บุญเจ้า มาเลย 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 งกเหมือนอันไอ้นึกว่า เจ้า เจ้า เอาไปไอ้นึก กอไก่ ปาณาติปาตาเว เจ้า เจ้า เอ้ย นึกว่า เจ้า เขินวกนอมเด้นะ อ้าว พี่หนุ่มหลังเลนก็ตอบมาในเฟซบุ๊กเนาะ ว่า อ่านเลย ตอบเฟซบุ๊กอ่านเลย เอา ลืมไปแล้ว อ้าว ได้ไง ทักมาในทางเฟซเนาะ เออ ตอบได้เจ้า ลองอ่านไปเลยเจ้า เจ้า เดี๋ยวหาก่อนเนาะ ไอ้หนุ่มหลังเลนเนาะ เดี๋ยวหาก่อน อ่านเหมือนท่านโอปออ่าน อันในเฟซนั่นนะ ถ้าเป๋นเฟซสดเนาะ แม่นแล้ว เปิ้นตอบได้ เฟซสด ธรรมะคลายเครียด สามารถตอบได้เนาะ แต่ทักมาว่าฟังเราอยู่เนี่ย ประมาณเนี้ย แต่ไม่ได้ตอบ ไม่ได้ตอบคำถาม เออ ตอบคำถามมาได้เนอะ เจ้า อ้าย แต่เพลงมอบไปแล้วเนอะ สองเพลง เจ้า มีแม่บุญไหว้สาเจ้า แม่นายุพา กันทะวัง ไหว้สาธุเจ้า นายุพา เจ้า อันนี้ เล่น ได้ว่าลูกค้าเนาะ ให้เต็มร้านอยู่ฮู้ เจ้า เอ้า ดับ จอ อันนี้ จอดับ อันนี้บอกเลยว่า จะเอาส้มตำมาในวันตี้ 16 นะเจ้า ทีนี้เฮาจะได้กิ๋นส้มตำจากซบริม ตำบลริมใต้นะเจ้า แล้วก็ละวิววันอินมีชมอยู่เจ้า ชมอยู่แถวไหนเอ่ย บอกตวยนะเจ้า บอกตวยเนาะ บอกตวยว่าอยู่แถวไหน ตำบลไหน ละวิววันอินมีชมอยู่เจ้า เจ้า แม่บานเย็นสำเนียกก็ไหว้สาเจ้า ปี้บานเย็นสวัสดีเจ้า โทรมาพ่องก็ได้เนอะ แม่บานเย็นโทรมาเนอะเนาะ เจ้า ก็ร่วมกั๋นนั่นน่ะ อยู่ตวยกั๋น โทรมาพ่องมาทักทาย ผู้ฟังอยู่ตางใด ทักทายมาได้เจ้า ตางเฟซบุ๊ก ตอบมา ท่านสมัครก็จะอ่านนะเจ้า เจ้า หมดหรือยัง จะเฉลยแล้วกะ หมดหรือยัง หมดหรือยัง คำตอบเนาะ ตอบข้อใดข้อใด นำมาจะได้เฉลย เฉลยนะเจ้า ตี้จับคู่กั๋นเนาะ คู่ของธรรมะ เจ้า เบญจศีลคู่กับเบญจธรรมเนี่ยนะเจ้า คุณผู้ฟัง เบญจศีลเนี่ยเฮาฮู้อยู่แล้วเนาะ ปาณาติปา อันนี้น้องใหม่จับคู่เลยนะเจ้า ปาณาติปาเนี่ย คู่กับเมตตากรุณา เป๋นพรหมวิหารสี่นะเจ้า ข้อนี้ ใผตอบข้อนี้ผิดนะเจ้า อทินนา ข้อขอไข่ มันก็จะไปกู้กับข้อไหนเนี่ย ลืมไปแล้วเนี่ย หลายข้อ อทินนา เจ้า ต้องไตร่ตรอง ลักทรัพย์ อ้อ กู้กับสัมมาอาชีวะเจ้า เลี้ยงชีพชอบเนาะ เจ้า ต่อมาเป๋นข้อคอควาย ใผตอบเนี่ย ไอ้หนุ่ยเนาะ ก็คือมุสา มุสานี่มันจะตรงข้ามกับสัจจะนะเจ้า สัจจะคือความจริงเนาะ มุสาคือความพูดเท็จนะเจ้า คนตี้ตอบถูกนี่คือแม่นวลนะเจ้า สติแล้วก็ปัญญา สติสัมปชัญญะปัญญา มันจะ ถ้าเฮาบ่ดื่มสุราเนาะ เฮาก็จะบ่ไป เฮาจะมีสติตลอดนะเจ้า เฮาจะบ่ไปเยียะหยังหื้อเปิ้นเนาะ ข้อตี้ถูกต้องก็คือ งองูนะเจ้า สติและปัญญานะเจ้า อันนี้น้องใหม่ก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ ถ้าบ่ถูกต้องจะใด เพราะว่าฟังแค่กำเดียวบ่เถิง 10 นาทีเจ้า เฮาก็พยายามจับเอาใจ๋ความมาเจ้า เพราะว่าวันอาทิตย์ตี้แล้วเนี่ย ได้ยินท่าน อป. บอกว่า เปิ้นก็จ๋ำบ่ได้เหมือนกั๋นว่า เบญจศีลกับเบญจธรรมอันนั้นมัน ถ้ามันจับคู่เนี่ย จะจับจะใด นี่ท่านสามารถจับได้อยู่เนาะ ไม่เหียนเนี่ยเนาะ ฮะ เบญจศีล เบญจธรรม เอา เจ้า มันตอบ อยากตอบข้อนี้แหละ เจ้า เดี๋ยวดูเวลาหน้อยนึ่งเนาะ 4 ทุ่ม 40 นาที ต่อไปจะไปจุดจุดจุดเจ้า จุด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  แม่แดงก็บ่ค่อยสบายนะเจ้า แม่แดงบ่ค่อย กิ๋นยาแล้วก็หลับ กิ๋นยาแล้วก็หลับเนาะ ช่วงจุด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 มาเลยเน่อ เอาเริ่มมานะ ใผมีมาเลยเน่อเจ้า ไอ้นึกก็ได้ เป๋นค่าวกำค่าวเลยเจ้า แต่หยุดเฮาเติมหน่อย ด่าพี่เจ็บท้อง ด่าน้องเจ็บ จุดจุดจุด เจ็บ ฮะ ด่าพี่เจ็บท้อง ด่าน้องเจ็บ จุดจุดจุด เจ็บใจ๋ เจ้า แปลว่า ด่าพี่ปวดท้อง ด่าน้องเจ็บใจ ความหมายต้องการทำร้ายคนหนึ่ง แต่ทำให้คนใกล้ชิดเดือดร้อนไปด้วย เอามาเลย มาปันกั๋นเน่อทุกท่านเนาะ 053226058 แม่นวล 052010462 มาเปิดกั๋นเลย ใผบ่มี ใผ ผลามาบ่มีใผ จุดจุดจุด ไปบ่มีใผลา มาบ่มีใผ จุดจุดจุด ใผไหว้ แม่น บ่เกยได้ยินเนาะ ยังบ่แม่น ฮะ ยังบ่แม่น ไปบ่มีใผลา มา เจ้า ฮัลโหล เจ้า มาบ่มีใผต้อน อ๋อ เจ้า อ้าย มามีใผต้อนแล้วบ่าวธงชัย เจ้า ครับ อ้าย มันแปลว่าจะใด มันครับ แปลว่าจะใด เจ้า พอฮู้พ่องก่อ มาก็มีใผต้อน บ่มีใผต้อนฮับเนาะ แล้วไปบ่มีใผลา มันแปล มัน บ่มีใผลาต้อนฮับ ลาแปลว่าต้อนฮับ ครับ อ๋อ ลา มันไม่มีใครต้อนรับ เจ้า ไอ้บ่าวธงชัยเปิ้นก็ฮู้เหมือนกั๋นนะเจ้า ไอ้บ่าวเปิ้นตี้เจิญนะเจ้า กำจุดจุดจุดเหล่านี้เปิ้นก็จ้าเหมือนกั๋นเนาะ เดินทางไปไม่มีใครเตรียมเสื้อผ้าให้ กลับมาก็ไม่มีใครต้อนรับ ตรงกับอ้ายเนาะ อ้ายหนุ่มบ้านตี้กา ไอ้บ่าวธงชัยแม่อ่อน อ๋อ อ้ายหนุ่มธงชัยแม่อ่อน ความหมายเป็นโสดแม้ชีวิตจะสะดวกสบายก็ยังขาดคนใกล้ชิดดูแลเอาใจใส่ ไอ้หนุ่ยพ่องก็ได้นะเจ้า ไอ้หนุ่ย เจ้า อ้ายหนุ่ย อ้ายนึกทุกข์ แม่ทุกข์ พ่ออุ๊ย แม่อุ๊ย พี่สาวเนาะ เจ้า ทั้งละอ่อน เด็กชายหมื่นก็ได้ ครูบาอาจารย์ก็ได้เนอะ เจ้า โอ้ มาก็มา มานัดกั๋นมา เดี๋ยว เจ้า สวัสดีครับ เจ้า ขอถามปัญหาหน่อยนะครับ ได้ ได้ก่า เจ้า เปิ้นว่าไว้ คนเฮา มนุษย์ เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกำจับลำมาใก้ จับหลายวันหลายจุดจุดจุด ก็สองกำ จักต๋ายวันใดบ่ฮู้ ถูกต้องแล้วครับ ต๋ายวันใดบ่ฮู้ ฮู้วันเกิดบ่ฮู้วันต๋าย เจ้า คำอธิบายเปิ้นล่ะครับ เจ้า มนุษย์คนเฮา ฮู้วันเกิดบ่ฮู้วันต๋าย เจ้า เป๋นธรรมดา เจ้า ครับ ดีแล้ว ดีแล้ว นึกเอามาอ่านเป๋นกำค่าวนะเจ้า อันนี้เป๋นกำค่าวนะเจ้า เจ้า มาแล้ว สวัสดีเจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า สว่างต๋าด้วยแสงจุด จุดเดียวเน่อ ฮะ สว่างต๋าด้วยแสง แสงธรรม หืม สว่างต๋านะเจ้า สว่างต๋าด้วยแสง จุด สว่างต๋าด้วยแสง แสงไฟ แสงไฟฉาย เจ้า แสงไฟ สว่างใจ๋ด้วยแสง แสงธรรม แม่นละเจ้า เจ้า ก็ได้ยินเสียงแม่บุญนะ แม่บุญมาฟังกั๋นเนาะ ยังเลย เจ้า เล่าหลับไปจ้ะ ช่วงอาหาร หลับก็หลับก็ให้ไปซอกตำราอาหารอยู่ เพราะว่ามีอาหารนะวันนี้นะ แม่น วันนี้วันเสาร์ กับข้าว เจ้า วันเสาร์ อาทิตย์ มาแล้ว ฮัลโหล เจ้า ธรรมะต้องชนะอะไรครับ ธรรมะต้องชนะอธรรม ครับ เจ้า ไอ้นี่ เจ้า ธงชัยเจ้า นิมนต์เน่อเนาะ นิมนต์พระอาจารย์มหาพร้อม แล้วก็ฟังเราอยู่ เออ มาซุ่มฟังก่ะ ซุ่มฟัง นั่ง ซุ่ม ยิ้ม ฟังแล้วก็บ่อู้ นั่งยิ้มเลยนะ บ่ปากบ่จ๋า ก็ เออ อยู่หลังคาเดียวกั๋น แต่เป๋นห้องกั้น แต่เป๋นกระจกมองเห็นกั๋นอยู่เนาะ อันนั้น แต่ก็ยิ้มนะ ส่งแต่ยิ้มมาให้อะ บ่กล้าแต่เจ้า เจ้านิมนต์เน่อเนาะ เข้าไปนิมนต์มานะ เข้ามาเลยนะเจ้า ในห้องส่งเจ้า เจ้า พระอาจารย์มหาพรหมก็เคยสอนบาลีหั้นสมัครเนาะ หั้น 5 ปี๋ 10 ปี๋ตี้แล้วก่ะ 5 ปี๋ 10 ปี๋ สมัยหลวง ตี้แล้วนี่ หลวงพ่อ น่าจะเจอใหม่นะ หลวงพ่อพระเดชพระคุณ หลวงพ่อพระเทพวิสุทธิคุณเนาะ เจ้า วัดบุพพาราม เจ้า เจ้าหน้าจังหวัดเชียงใหม่ เกิดเป็นคนทำอะไรดี ฮะ เกิดเป็นคนแล้วทำอะไรดี เกิดเป็นคน รักษาความดี เกิดเป็นคนทำบุญทำกุศล หมั่นกิ๋นหมั่นตานครับ อ๋อ แม่นแต๊ แม่นแต๊นี่ อ้าย อ้ายหยังนะ อ้ายบ่าวธงชัย โอ้ แม่ออนเจ้า โอ้ วันนี้เปิ้นมาแบบ ตั้งแต่รอบเพลงแล้วเจ้า อยู่ในศีลในธรรมแต๊ๆ มาเป๋นยกเนาะอ้าย มาเลยเน่อ ท่านทุกท่านเลย มาแบบ อยู่เป๋นกู้เฮาจ๋นช่วงสุดท้ายกั๋นแล้วกั๋นนะเจ้า คุณผู้ฟัง ไปฟังหลับฟังนอนกั๋นเตื้อเป๋นกู้กั๋นก่อน เป๋นกู้กั๋นก่อนเน่อ เจ้า คุณผู้ฟังตี้อยู่ตางบ้านนะเจ้า สามารถพิมพ์เข้ามาถามได้นะเจ้า เจ้า สมัครก็จะอ่าน จะอ่านดูในเฟซสดเนาะ เลยนะเจ้า ลำปางชื่อเดิมชื่อหยัง จุดจุดจุด เขลางค์นคร อ๋อ เจียงใหม่ชื่อเดิมชื่ออะหยัง อ๋อ จุดจุดจุด เจียงใหม่ ยาวๆ อยู่นะ ยาวอยู่นะ พิงพระนคร เออ มีกำว่าพิงอยู่ พิงพระนคร เออ แต่มันมีตั๋วหน้าด้วยนะ เอา ใบ้ก็ได้ นบ เอา นบบุรีนะ เออ ชื่อเดิมเชียงใหม่เนาะ ชื่อเก่าๆ อ้าว ไอ้บุญมาละ เดี๋ยวลองตอบดูเนาะ เจ้า ไอ้ไพบูลย์ เอ้า โทรมาวางสายไปแล้ว เจ้า สวัสดีเจ้า ฮัลโหล เจ้า ลพบุรี นครเชียงใหม่ครับ อ๋อ ลพบุรี พิงพระนครเนาะ ครับ นครครับ ลพบุรี พิงพระนครเชียงใหม่ครับ พิงพระนครเชียงใหม่ เจ้า อ้าว ไอ้ไพบูลย์เนาะ โทรมาใหม่ เดี๋ยวจะลอง มีใผจะตอบแหมเจ้า คุณผู้ฟัง ลองตอบมาเลย มีแหมก่อ 052010462 มาแล้ว 053226058 ครับผม เจ้า อ้ายนึก ครับ อยู่ไก๋ได้กิ๋นของฝาก อยู่ใก้ได้กิ๋น จุดจุดจุด ปากหมอง ผีข้ามบน คนข้าม จุดจุดจุด ข้ามลุ่ม จุดจุดจุด ใผข้ามหน้ากลาง ปู่จ๋ารย์ เอา บ่กล้าว่า เดี๋ยวหื้อโดนด่า ครับ เจ้า ไปแล้วนะครับ เจ้า มาก้า มาเป๋นระยะ ชื่อเดิมเชียงใหม่ นพบุรี ศรีนครพิงค์ เชียงใหม่ เวียงพิงค์ โอ้โห ยาว เจ้า ยาวเนาะ แม่ฮ่องสอน ชื่อเดิมหยัง จุดจุดจุด ช่วงจุดจุดจุดเนาะ เจ้า มาปันกั๋นเน่อเนาะ ช่วงต่อไปเป๋นหยัง เดี๋ยวก็รอฟังหน้าใหม่ จังหวัดแม่ฮ่องสอน ชื่อเดิม ชื่ออะหยัง จุดจุดจุด 052 010 462 เจ้า 053 226 058 ถามดอกเตอร์กูเกิลก็ได้ โอ้ ฮะ เอาเปรียบ เอาเปรียบ เกินไป อ๋อ เจ้า อ้าว ตอบมาเลย ถ้าบ่ได้ก็จะได้ โอ้ มีอยู่เนาะ เจ้า สวัสดีครับ เจ้า นึกเจ้า ผมขอเตา เตานะครับ เจ้า เมืองสามหมอกแม่นก่อครับ ยัง บ่ใจ้อะ เป๋นจื้อบ้านโป่งหมูอะ ปางหมูแม่นก่อครับเนี่ย บ้านโป่งหมู บ้านโป่งหมู จื้อเดิม บ้านโป่งหมู สระโอ ปอปลา ไม้เอก งองู หอหีบ มอม้า สระอู แต่เป๋นเลยเปิ้นมีบ้านปางหมูตวยเนาะ อ๋อ เป๋นเมืองสามหมอกตวยเนาะ ครับ โอ้ มีหลายจื้อเนาะ เจ้า เจ้า มีแหมก่อเจ้าคุณผู้ฟัง เอาฟังเสียงตั๋วเก่าเฮานะ ในวิทยุนะ อันนี้ฟังวันนั้น อายุพามาแอ่วบ้านแล้วก็ย้อนไปฟังตี้เก่าเจ้า หนังใค่หัว เหมือนคนใค่หลับอย่างใหญ่อย่างอั้นเลย ครับผม เจ้า ครับ ใส่บาตรอย่าลืมจุดจุดจุด หืม ใส่บาตรเมื่อเจ๊าอย่าลืมจุดจุดจุด ใส่บาตรเมื่อเช้าอย่าไปลืมจุดจุดจุด ลืมถอดรองเท้า อย่าไปยืนค้ำหัวตุ๊เจ้า เงาตุ๊เจ้าตอนเช้า ครับผม ครับ อย่าลืมถอดเกียร์ ถอดเกือบ ถอดเกือบแล้วฮะ แล้วบ่ต้องเอาใส่เสื้อ ลืมถอดเกือบ ครับผม ยืนถอดเกือบ ครับ ลืมถอดเกือบ อ้ายไพบูลย์ ตานให้เข้าเมื่อเจ๊า ตานให้เข้าเมื่อเจ๊า อย่าไปลืมจุดจุดจุด ฮะ ฮะ ตานให้เข้าพระเมื่อเจ๊า อย่าไปลืมจุดจุดจุด ใส่ซอง ใส่สวย หยาดน้ำ ครับ หยาดน้ำอุทิศส่วนกุศล ครับ ใส่ควักหมากซอง อย่าใส่จื้อเด้อเน่อ อย่านะ ซองก็บ่ได้เนาะ เปิ้นบ่สวมออกนะ บ่ได้นะ เดี๋ยวเปิ้นปานปองถูกนะ เหมือนท่านหลวงพ่อว่านั่นน่ะ มุกนี้บ่ได้นะ ต้องมีเสียงเลย ครับ มาม่าปลากระป๋อง มาม่าปลากระป๋องอะ ว่าจะได มาม่าปลาป๋อง มาม่าปลาป๋อง เออ เคยได้ยินนะ วันนั้นท่านหลวงพ่อว่านั่นแหละ ได้ยินอยู่ ได้ยิน จ๋ำได้อยู่ ต้องอาทิตย์ก่อนนู้นเนาะ ก่อนนู้นน่ะ เจ้า 5 ทุ่มแล้วเนอะ เจ้า ช่วงนี้เฮาก็จะไปช่วงอาหารปื๊นเมืองแล้วนะเจ้า 053226058 แม่บุญเจ้า เจิญนะเจ้า เจ้าหนีไปรับเนอะ ลองโทรตามดูก่อน นี่โทรศัพท์มันสะดุ้ง ช่วงอาหารเมืองเนาะ อาหารปื๊นเมืองเจ้า เจ้า มาเลยแม่บุญ โอมล่างหลับแต่กะ ช่วงอาหารพื้นเมือง ตอนนี้ก็ 5 ทุ่มเนาะ เจ้า 5 ทุ่ม ก็วันนี้ก็จัดรายการมา 2 ทุ่มกว่าก็เป็น 4 ชั่วโมงเนาะ 2 ทุ่มกว่า 3 ทุ่ม 4 ทุ่ม 5 ทุ่ม เที่ยงคืน เมินนั่นเนาะ โอ้ ฮะ แม่บุญหลับแต๊นี่ สลบไปแล้วครับแม่ สลบสลายแล้วก็ สลบสลายไปแล้วกัน ว่าเอาปลากระตือนหันสมัคร หรือว่าจะเอาของหน้าใหม่นะ หรือว่าจะแทนแม่อะ แม่คงแบตหมดมั้ง เอาของหน้าใหม่หรือว่าเอาหันสมัครแทน เดี๋ยวแป๊บนึง เดี๋ยวปี้ติดต่อไปก่อน อุปกรณ์ อุปกรณ์เนาะ เที่ยวทางไกลอย่าจาโกรธ คำอ่าน เตียวตางไกลอย่าจาโขดเนาะ คำแปล เดินทางไกลอย่าพูดจาเกรี้ยวกราดเนาะ เดี๋ยวแม่ ถึงเวลาอาหารแล้ว รอแม่เนาะ อาหารแล้ว อันนี้ก็เป็นภาษิตล้านนา สมรเจนจิจะเนาะ สุริยวงศ์บุ๊คเซ็นเตอร์เนาะ เจ้า ช่วงนี้ก็เป็นหน้าฝนแล้วเนอะ อาหารแล้วเจ้าแม่ โอ้ แม่มาแล้ว แม่จะเข้าสายนี้กะ แต่เสียงดัง บอกดังไกลอยู่นะ แม่จะเข้าสายนี้ว่าเข้าสาย 053 เจ้า เพราะว่าเครื่องสองเครื่องยังว่างอยู่เลย เนาะ เข้าตางปุ้นดีกว่า เจ้า เพราะมันเสียงดังไกล 053226058 สงสัยหลับแน่ๆ เลย โทรเบอร์ใหม่ติดแต่ยังไม่ว่างครับ น้าใหม่โทรเบอร์เดิมก็ โทรตรงสอง เบอร์เจ้า อ๋อ เจ้า ไม่รู้ใส่เครื่องเดียวกันหรือเปล่า อ๋อ คนละเครื่อง คนละเครื่อง เจ้า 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 หลับก็ได้ นอนเปิ้นเผลอไปก่ะ นั่น แล้วท่านสมัครโทรไปเครื่องใหม่ หรือว่าอยู่ไกล หรือว่าใค่หลับไปเลย นิ่งไปเลยเนาะ เจ้า เถิงอะหยังล่ะ ช่วงอาหาร อาหารพื้นเมือง เตรียมไว้อย่างเจ้า เจ้า วันนี้แม่จะตำน้ำพริก น้ำพริกหยังเจ้า น้ำพริกขี้หมู พริกขี้หมู เคยกิ๋นก่อ เคยเจ้า ลำดีนะเนาะ เจ้า น้ำพริกขี้หมู เอาหมู ซื้อหมูบดมาแล้วก็ได้เนาะ หรือเอามาสับเอาคนเดียวก็ได้ หมูมาปั้นเป๋นก้อน ปั้นเป๋นก้อนเสร็จแล้วตั้งหม้อ ตั้งหม้อน้ำเดือดๆ แล้วเอาหมูเป๋นก้อนเข้าใส่ ต้ม แล้วก็กะปิต้มตวยหน่อยๆ สักสองมือเนี่ย กะปินะ เจ้า แล้วก็จี่หอม จี่หอมบวง เตรียม มีพริก พริกก็ พริกนี่แม่ใจ๊พริกหยัง ใจ๊พริกหนุ่มก็ได้ พริกหนุ่มเนาะ พริกหนุ่มแล้วก็ ถ้าบ่เผ็ดก็เอาพริกเดือยไก่อะ เจ้า เจ้า เอาจี่เนาะ พริกก็จี่ หอมก็จี่ จี่สองสามอย่าง จี่เสร็จแล้วก็ต้ม เสร็จแล้วก็เดือด หมูมันเป๋นก้อนเนาะ ตั๋วตังในมันก็ต้มมันหน่อย เจ้า เจ้า สวัสดีครับ แม่บุญเปิ้นลืมผักกฐินเลยครับ มันยังบ่เถิงเวลาเถิงผัก กฐิน น้ำพริกยังบ่แล้วเตื้อ กิ๋น เจ้า แม่ เจ้า น้ำพริกแล้วก่อน เดี๋ยวผักกับทีหลัง จะเลิกผักกับนั่นน่ะ มันเป๋นห่วง เนาะ น้ำพริกก่อนเนาะ ใจ๋เย็นไอ้นึก เดี๋ยวได้กิ๋นแน่ เจ้า เป๋นห่วงกลัวลืม ก็แม่ลืมก้า ลืม เจ้า เสร็จแล้วก็ตำพริก ตำหอม ตำเสร็จแล้วก็ขี้หมูสุกแล้วยกลง ยกลง ตักเอาหมูออก เจ้า ตักเอาหมูออกมา ตำน้ำพริก ตำพริกเสร็จแล้วก็หมูก็ตำตวยเนาะ เจ้า เจ้า หมูตำตวย ตำแล้วก็ตักออกมาใส่ถ้วย เอาน้ำในหม้อน่ะ เอาแตวมันมาขุ่นๆ หน่อย บ่เอาแหลวเนาะ เอาขุ่นๆ หน่อย เจ้า แล้วก็ปรุง ใส่ผงชูรส อย่างเกลือก็ใส่เกลือ ใส่น้ำปลา เจ้า เสร็จละ น้ำพริกเสร็จแล้วใส่ถ้วยไว้เนาะ นี่ก็ผักกับเนาะ ผักกับมันก็มีหลายอย่างกะ แตงก็ได้เนาะ แตงเจ้า อ่ะ แตง มะเขือ มะเขือนะ มะเขือหวาน มะเขือเจ้าพระยาก็ได้กะ เจ้า ถั่วฝักยาว ถั่วฝักยาว ถั่วพูตวยก็ได้ มะนาว มะนาวก็บีบใส่น้ำพริกได้อยู่ ถ้าใครชอบกิ๋นใส่ มะขามป้อม มะขามป้อมเอาไว้หยัง ผักกระถิน ใช่ นึกว่าผักกระถินตวย อันนี้น้ำพริกหมูหรือว่าน้ำพริก น้ำพริกหมู น้ำพริกหมู เป๋นอาหารเมืองนี่เนาะ เจ้า น้ำพริกหมู แต่ฮู้กำไทยว่า แต่สูตรของแม่กับสูตรแม่น้องนี่แยกคนละอย่าง คนละอย่าง เจ้า เจ้า มีแหมสูตรก้า สูตรใผก็สูตรมันนั่นน่ะ เจ้า เจ้า สูตรแม่น้องนี่เปิ้นมา ซอยต้นหอมป้อมอ่อยหน้าเนี่ย เจ้า เจ้า เอาสูตรน้าไหมว่าจะได เปิ้นจะบ่ต้มจิ๊น เปิ้นจะตำน้ำพริก มีหมูหม่งเนี่ยก่ะ เปิ้นจะตำแล้วก็ลวก เจ้า เปิ้นจะตะ เจ้า ใจ๊วิธีเจ้า เจ้า คั่ว น้ำมันอะ อ๋อ คั่วน้ำมันไปเลย เจ้า แล้วก็ตักน้ำพริกตี้เฮาต๋ำกระจิ๊นน่ะไปเจ้า เจ้า เออ นี่นะ อันนี้แม่ต้มหมู นี่จะบ่ต้ม มันก็แล้วแต่ แต่ว่าต๋ำหอม ต๋ำหยังเหมือนกั๋น เจ้า ต๋ำหอม หมกหอมเนี่ย เหมือนเดียวกั๋นเจ้า หมกหอม หอมเจียว พริก แล้วเวลาเฮาใส่น้ำเนี่ย หื้อจิ๊นสุกเนาะ เจ้า ตี้เฮาคั่วหื้อจิ๊นสุกเนี่ย เฮาก็ใส่อีหอมป้อมเนาะ ข้าวหอมป้อมเนี่ย ใส่เข้าไป เจ้า นอกนั้นก็เป๋นผักกับมัน ลำเนาะ ลำ ลำค่ะ ผักกับ ผักหยังก็ได้ กับได้หมดนะเนาะ ได้หมดเจ้า ผักอัน ผักกาด ผักบุ้งเหรอ ผักกาด กะหล่ำ บักแตง บักมัน มะเขือ มะเขือ เจ้า ถั่วฝักยาว ถั่วพู ได้หมดเจ้า มะละกอเหรอ แห้งก็ได้ กับได้ก่อ มะละกอเนี่ยก็ไปต๋ำส้มมันก่อ เนาะ เจ้า พริกแต้กับได้ก่อ นะ ถ้ามันจ๋างก็กับได้ก่ะ ถ้ามันเผ็ดนะ ถ้ามันจ๋างนะ เอา ถ้ามัน เอาพริกแต้ไปแกนได้ กับได้อยู่ ผักกระถิน คนมักเผ็ด เดี๋ยวนี้ก็เลอะ ผักนอก ผักตบชวา ผักตบชวา เอามาอะหยังเนาะ มันคนละอาหารกั๋นแล้วเนาะ ลายละ มันคนละสูตรแล้วเนาะ มันบ่เข้ากั๋นเนาะ เจ้า เอา เจ้า ว่าจังครับ ไอ้นึก ไอ้หยังนะ ไปกิ๋นกับอะกะเต๊ะสุด ฮะ แล้วไปกิ๋นเนี่ย นะกับอะกะเต๊ะปุ้น น้ำพริกจีนวัดฝายหิน มันกับบักเขือเทศกับมะขามป้อม น้ำพริกหนุ่มเนาะ มาไปอะกั๋น ท่านสมัคร แล้วก็เอาใส่ถ้วยน้อยหรือว่าใส่ถ้วยดูกใหญ่ ถ้วยหยังก็ได้ ถ้วยใหญ่ก็ได้ ถ้วยใหญ่ น้อยก็ได้ แบ่ง กิ๋นบ่ลำ แบ่ง มันต้องใส่ถ้วย เราแบ่งพี่น้องก่อนหรือว่า แบ่ง กิ๋นแต่ครอบครัว ถ้าคนบ่มาบ่ครบก็แบ่งไว้เปิ้นตวยกั๋น ถ้ามันมีน้อยเดียวเนาะ มีน้อยเดียวก็แบ่ง ถ้ามีพอกิ๋นได้ครอบครัวได้สี่ห้าคน ถ้าทำเตื้อนึ่งก็ ถ้วยใหญ่ๆ ถ้วยใหญ่เหมือนกั๋นนะ เจ้า ต้องถ้วยใหญ่ๆ เพราะว่ามันตึงพริกตึงหอมตึงจิ๊นเนาะ เจ้า ก็ได้นักอยู่ ก็ได้ถ้วยใหญ่อยู่ เจ้า แบ่งน้อง แบ่งยาย แบ่งพี่ชาย แบ่ง โอ้ ป้า แล้วบางทีไปแบ่งให้เขา แบ่งให้ สมมุติว่าแบ่งให้ป้าเนาะ แล้วป้าก็เอาปลาแห้งมาเงี้ย ให้เราเงี้ย แล้วเฮาก็ตำเผื่อเปิ้นกะ เหมือน ตำนักๆ เจ้า เหมือนแลกกั๋นอะ เจ้า เอาตำนักๆ แล้วก็ตักเผื่อ หมูไปไก่มาก้า หรือว่าจะใดบ่ฮู้นะ หมูไปไก่มาอีกอะ แลกกั๋นปันกั๋นอยู่นะ เจ้า น่าจะแบ่งเปิ้นแล้วก็ตำเผื่อเปิ้น แต่ให้ลูกไปนะ บ่ใช่แม่ก่ำลังทำน้ำพริกหมูอยู่ บ่ใช่แม่ทำเสร็จแม่ไปส่ง บ่ใช่นะ ให้ลูกสมัครไปเงี้ย จ้ะ เอาไปให้พี่ชายแม่เงี้ย เป๋นลุงเงี้ยเนาะ ลุงอาจจะมี คนบ้านใก้เรือนเคียง ตำมะละกอมาเงี้ย มะละกอมาใหญ่ มาต้มกับน้ำพริกกั๋น มื้อนึ่ง เปิ้นเอามะละกอสุกมาไว้หื้อกิ๋นเอง เดี๋ยวก็ปันมา ถ้ามีหยังก็ มันก็อบอุ่นดีนะ มัน แม่น เรียกว่าไงอะ อบอุ่นดี สามัคคีดี แล้วก็ บ้านเหนือบ้านใต้ แบ่ง บ่งปันกั๋น พริกบ้านเหนือเกลือบ้านใต้ เจ้า แม่น แบ่ง เอาแบ่งหื้อเปิ้น เปิ้นก็แบ่งหื้อเฮา เหมือนน้าพามาวันนั้น น้ายุพา มาหาน้าใหม่ อ่านในไลน์ตะเกีย มาบ้านน้าใหม่วันนั้น แม่หื้อหน่อไปเป๋น 5 กิโล โอ้ เอาไปเยียะกิ๋นเนาะ แค่ดองกิ๋น จำกั๋น ก้านละ หน่อก้านนะ เอาแก๋ง เอาเห็ดถอบใส่ตวยกะลำเนาะไหม ฮะ แก๋งเนี่ย แก๋งหน่อเนี่ย เห็ดถอบใส่ตวยอะ ลำนะ กิ๋นแล้วอะ กิ๋นแล้ว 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 กิ๋นจะบ่กล้าแล้วนะ เจ้า โอ้ ครับผม มีย ำ โอ้ย ไอ้หนุ่ย เห็นไม่บนครับ ไอ้หนุ่ยจะมาแบ่ง แบ่งหยังปัน ข้าวเหรอ ข้าวไหน ข้าวนึ่งอะ ข้าวนึ่ง ท่านสมัครก่ำลังมาข้าวอยู่ โอ้ น้ำพริก เออ ต๋ำน้ำพริกน้อยน่ะ เอาบ่กิ๋นเต๊อะกะ น้ำพริกบ้านผมก็เอาบ่กิ๋นคนเดียว กิ๋นหลายคนกะ กิ๋นคนเดียวบ่ลำอะ โอ้ น้ำพริกก่ำลังลำ ไม่เอาบ้านเอาบ่กิ๋นเต๊อะ บ่ กิ๋นบ้านก่อน บ้านนอกบ้านเฮาฮักษากั๋นไว้เนาะ ครับ ครับ ในเมืองตวยเนาะ มันจะได้ เจ้า ฮู้จักกั๋นอะหยังอะ พริกขี้หนู นั่นนี่ก็หน่อเนาะ หน่อต้มออกละ ฮะ หน่อต้ม หน่อไม้ใหม่เนี่ย เจ้า กับน้ำปู หน่อต้มก็ได้เจ้า เจ้า หน่อต้มกับน้ำปู เอาต้ม น้ำพริกน้ำปูก็ได้เนาะ เอามากับอัน น้ำพริกเนี่ย น้ำพริก น้ำพริก น้ำพริกจิ๊นเนี่ย น้ำพริกจิ๊น หมูก็ได้ เจ้า เออ หน่อตี้ต้มแล้วนะ เจ้า เจ้า เอาฝานเป๋นอันใหญ่ๆ หน่อยเนาะ เจ้า มันบางล้ำก็บ่ค่อยฮู้สึกนะ หน่อยนะ เจ้า อันนี้ตี้ต้มเป๋นห่างอะ เอาแกะแล้วมาสับ สี่กำ ห้ากำ หกกำ ฮะ ตี้เปิ้นต้มแล้วอะ เป๋นห่างน่ะ อ๋อ หน่อไม้ต้มแล้วอะ เจ้า เจ้า แล้วเสร็จแล้วก็กวาดหรือว่าปูสาด ปูพื้น ปูพื้นก็ได้ จะนั่งโต๊ะก็ได้ นั่งกิ๋นตี้ข้าวโต๊ะก็ได้ เออ แล้วปูเสื่อก่อ บางตี้ก็ปู บางตี้ก็นั่งโต๊ะ แล้วทานอิ่มแล้วก็ไปตักน้ำเนาะ ตักน้ำในไหน้อยเนาะ ในไหน้อย มันมีก้าตังเฮมไหน้อยอะ ส่วนมากเปิ้นเอาใส่แก้ว ใส่โถเนาะ ใส่เหยือกน้ำเนาะ แก้ว คนแก้วกั๋นเนาะ เจ้า แล้วเราให้ใครล้าง หรือว่าให้คนสุดท้าย หรือว่าให้คนแรก โอ้ จ้วยกั๋น จ้วยกั๋นล้างก่ะ สวัสดีครับ เจ้า เจ้า หน่อไร่ยัดไส้กับน้ำพริกกะปิลำนะครับ แม่บุญ แม่น หน่อไร่ยัดไส้ ยัดไส้ทอด ครับ เอาทอดลาบกับน้ำพริกกะปิ ลำจ้ะ เจ้า ครับ ผักละ ผักละทอดใส่ไข่ลำ ไปเถิงน้ำพริกกะปิร้าน เอาละ เรื่องของกิ๋นจบเจ้า เจ้า ต่อไปหื้อไปเจียเนาะ แล้วเจียว่ะ มีเจียก็เจิญนะเจ้า เออ มีเจีย ไอ้หนุ่ยอะ ไอ้หนุ่ย ถ้าสมัครก็มี ไอ้หนุ่ย มีอยู่ก็ ไอ้หนุ่ยจ้ะ ทุกท่านเลยเนอะ เนาะ เล็กๆ น้อยๆ ก็มาปันกั๋น สมัครเอาก่อนก็ได้ เอาก่อนกะ อันแม่วางก่อนเนาะ เจ้า เจ้า แม่ แม่ เจ้า เออ หามาเนาะ เอาเลย เอาเพื่อนกั๋นก้า อัน อันเขียนจื้อก้า แล้วอันบ่หันจื้อก้า เจียงใหม่เปิ้นเวิ้นยังบ่หันวะ จื้อเจียงใหม่เปิ้นเวิ้น ถ้าจะตา ถ้าจะไปมองอีกมุมกระดาษนึ่งก้าเนาะ เจ้า จบไปนึ่งเรื่อง อีกนึ่งเรื่องก็ พออ่านหนังสือ เพื่อนก็มาอ่าน แล้วเพื่อนก็บอกว่า อ๋อ ผ่อหนังสือยังปุดเกิ่งปุดก๋างวะ หรือว่าเขียนไม่ปิดติดปะต่อ หรือว่าจะใด น้าใหม่ แต่ หมายความว่าเปิ้นอ่านหนังสือ ก็น่ะ หันก๋างดูหนังสือนะ แต่ว่า อ่านหนังสือ แต่ว่ายังบ่จบเตื้อ อ๋อ อาจจะมีคนมาตั๊ก อาจจะมีคนมาอู้ตวย ก็เลยบอกว่า อ่านหนังสือ ปุดเกิ่งปุดก๋างเอี้ย พออ่านไปแล้วมีคนมาทักเนี่ยเนาะ ก็เลยต้อง หรือว่ามีคนมาอู้ตวย จ๋ำเป๋นก็ต้องอู้ตวย หรือว่าเฮากำลังเพลิดเพลินกับก๋านอ่านหนังสือเล่มนั้นอยู่ เฮาก็ต้องพับไว้ พับไว้ว่าเฮาอ่านตึกนี้ อ๋อ ต้องมาอ่านต่อก่อ หรือว่า แล้วแต่ ค่อยอ่านต่อ เฮา เดี๋ยวเปิ้นมาตั๊กเฮา โดยตี้เฮาบ่ตอบอีก เจ้า เอาอีกเรื่องเนาะ เจ้า มา อันเพื่อนก็บอกมา มาเขียนสำเนาถูกต้ม มีว่าสำเนาถูกต้ม เอาเขียนว่า ถูกต้องมั้ง เออ เอาเขียนสำเนาถูกต้มก็ ถูกต้มไปมีไง เอาอู้ตลกเนาะ เจ้า เอาอีกเรื่องเนาะ เรื่องตี้สี่ เพื่อนก็ถามกั๋น ถามกั๋นไปถามกั๋นมา เพื่อนอีกคนนึ่งก็ตอบว่า มันเป๋นสะวึดสะวืออะ บ่เคยได้ยินนะ แต่พอได้ยินขึ้นก็ เออ เป๋นกำเมืองก็เลยจดเป๋นเจี๊ยบ แต่งหน้าสะวึดสะวือ สะวึดสะวือ เออ เอามันเป๋นลักษณะยังไง คือลักษณะเหมือนบ่ปอใจ๋ แล้วแววตาเหรอ แววตาก็บ่ปอใจ๋ มัน หน้าต๋ามันตึงบ่งบอกหรอก ส่ายหน้าหรือว่า บ่ส่ายหรอก บ่ส่าย แววตามันบ่งบอกหรือว่าทั้งสีหน้าด้วยแววตาด้วย สีหน้าแววตา อ๋อ สะวึดสะวือนี่นะ ถ้าเปิ้นบ่ปอใจ๋ เฮาก็ต้องดูออกหรอก สะวึดสะวือ แล้วเตียวไปเนาะ แม่น เพิ่งเคยได้ยิน ก็ม่วนดี กำนี้มาจากไหนเนี่ย ก็เห็นเขาอู้ไง แต่เป๋นคนเมืองนี่ก้า คนเมืองแต๊ก้า เจ้า เปิ้นก็รักษาไว้เนาะ ช่วยกั๋นอู้ แต่ก็บ่เคยได้ยินเลย เออ ฟังดี มันตลกดี มันกำเมืองดี มัน มันบ่ใจ้ตลกละ ใผเจอแบบนี้นะ อ๋อ เจ้า เจ้า เอา ไอ้หนุ่ย ไอ้หนุ่ยทุก ก่อน ทุกท่านนะ ไอ้หนุ่ยเจ้า น้าใหม่มีกะ ขอน้าใหม่ก่อนเนาะ เจ้า ได้เลย เจ้า มีแม่ก๊าคนนึ่ง ทำซาลาเปาขาย ขายเตื้อแรกเจ้า ลูกละ 3 บาทเต้านั้นนะ แกก็ใค่หื้อลูกก๊ามาจิมผ่อก่อนว่า ฝีมือเนี่ย จะใจ๊ได้ก่อ ก็เลยเอิ้นคนตี้ก๋ายไปก๋ายมา เจิญเจ้า เจิญเจ้า ซาลาเปาเจ้า ลูกละ 3 บาท บ่ซื้อบ่เป๋นหยังเจ้า จิมผ่อก็ได้เจ้า มีคนก๋ายไปก๋ายมา แล้วมามีคนมาจิมก่อ มี มีค คน ป้อจายคนนึ่งมีติ้วถุงพ่อง ติ้วของอย่างอื่นพ่องเจ้า เหมือนโป้อย่างเนี่ย มาจอด มาเถิงแกเอิ้นเหมือนกั๋น เอิ้นเหมือนเดิมนะ เจิญเจ้า เจิญเจ้า บ่ซื้อบ่ว่าหยัง จิมผ่อก่อนก็ได้เจ้า ป้อจายคนนั้นก็นั่งลงเจ้า นั่งลง ก็จิม บ่ใจ้จิมธรรมดานะ แกะกิ๋น แกะกิ๋น เออ ลูกนึ่ง ลูกสอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 มันแก่น 3 บาทเนาะ เอาเข้าคนตี้ขาย ถามว่าเป๋นใดพ่องเจ้า รสชาติเป๋นใดพ่องเจ้า จาได้ก่อ บ่ตอบเจ้า บ่ตอบว่าใด กิ๋นอย่างเดียว เออ กิ๋นอย่างเดียว บ่ตอบว่าใดเจ้า จ๋นกระทั่งเขาบอกว่า โอ้ ไอ้คนนั้นมันบ่ใจ้เป๋น มันเป๋นผีบ้าซึงเติง ซึงเติงบ่อย่า มันบ่ใจ้เป๋นบ่ได้ มันกิ๋นน้อยๆ อะ แล้วทีนี้ไอ้คนตี้มันกิ๋นไปน่ะ มันกิ๋นไปเป๋น 20 แก่นปู้นละ จ๋นกระทั่งคนตี้ฮ้องจิมเนี่ยเจ้า ถึงได้ยกถาดหนีอะ ยกถาดหนี เจ้า ถ้าบ้านของเปิ้นหมดอะกาเนาะ ตั้งแต่เป๋นคนบ่เต๋ม เป๋นคน เปิ้นฮ้องผีบ้านะ นี่เรื่องแต๊เนาะ บ่ได้ยินก้าเนาะ หรือว่าจะใด เปิ้นบ่ได้ยินก้า หรือว่าได้ยินแต่ บ่ คือคนอื่นเปิ้นก็เตียวผ่านไป ถ้าเปิ้นจิม เปิ้นก็จิมแค่ลูกเดียว ซื้อบ่ซื้อ เปิ้นอาจจะอุดหนุนสักหน้อยนะ อันนี้กิ๋น เปิ้นกิ๋น กิ๋น กิ๋น โอ้ เต็มไป 20 แก่นเนี่ย เปิ้นถามหืออือจ้ะ เอามากิ๋นติ๊กๆ เนี่ย ถามว่าลำก่อ ตึงบ่ตอบว่าอย่ากิ๋นติ๊กๆ แม่ก๊าถูกได้ยกถาดหนีเจ้า เตียวหนีแหละ จบนะเจ้า ต่อไปไปหาไอ้หนุ่ยเนาะ ไอ้หนุ่ยเฮาเนาะ ทุกท่านเลยเนาะ ตอนนี้ก็อยู่ในช่วงเที่ยงอยู่ 5 ทุ่ม 25 ครับผม เจ้า เตี้ยผมมี เตี้ยอวด เตี้ยอวดเปิ้นเหรอ เตี้ยอวดเปิ้น อวดเปิ้นแล้วเสียสตางค์เหรอ อวด แล้วก็มีบ้านกลุ่มชาวบ้านเนี่ยก็นั่งอู้กัน อู้กันเนี่ย สี่ห้าคนเนี่ย นั่งอู้เปื้อล่างเหรอ ก็อันลูกสาวป้าคนนึ่งอะ เปิ้นจั้งไปเมืองนอกบ่อยอะ ล่องเมืองนอกบ่อย แล้วก็มีคนมาส่งของอะ คนส่งของว่า อันนี้เตี้ยเตือนไว้นะครับว่า มันคนเปิ้นจะหากิ๋นแบบนี้นักนะครับ คนมาส่งของ กล่องน้อยเดียวอะ เนี่ย ก็มาถาม ตี้ว่าตี้นี่มีก่อ มาถามตี้บ้านเลขตี้นี่มีก่อ เดี๋ยวตี้ภาษาอังกฤษบ่ล่ะ ภาษาไทยหนี นี่มาจากเมืองนอกเหรอ เปิ้นมาจากเมืองนอกส่งมาอะ บ้านนี้มีตี้นี่ก่อ แล้วป้านั้นว่าลูกสาวเขาล่องเมืองนอกเนาะ อ๋อ ของอีหล้า ไม่ละ ไม่ละ เปื้อนมันอยู่เมืองนอกส่งมาหื้อ อวด ใค่อวดเนาะ อวดเปิ้นอะ สี่ห้าคนนั่งอะ เจ้า อวด เปิ้นก็ว่า เออ มีลูกป้าเนี่ย ของอย่างมัน โอ้โห อันนี้ไปมาคุยมันว่า เออ เขาล็อกพอดีเนาะ ว่า เออ ต้องจ่ายเงินก่อนเด้อ เนี่ย จ่ายเงิน มันนี่มันจ่ายเงินก่อนปลายทาง เก็บก่อนปลายทาง 700 ปลาย เป๋นปันเนาะ ป้าว่า เออ ให้ของลูกสาวอะ เปื้อนมันนัก เมืองนอก ต๋าก็ตางไปเลยนะ เจ้า แมลงมาก็ไปบอกลูกว่า เอ้า แม่บ่ติดตี้เฮาเนี่ย แม่ บ้านเลขตี้แม่นแล้วเหรอ อย่างนั้นเหลือไปจ่ายเปิ้น 700 ป๋ายมาไปบ่ เอ้ย แม่โดนต้ม เจ้า นี่บ่ใจ้จื้อเปิ้นน่ะ แล้วก็บ้านเลขตี้เดียวกั๋น แก๊งนี้มันใจ๊ภาษาอังกฤษหมดอะ คนเฒ่าบ่ฮู้เรื่องนั่นแหละ แล้วคนเฒ่านั่นก็แค่อวดลูกสาวเปิ้น เมืองนอก คือลองๆ เนี่ย ครับ เออ เสียสตางค์ไป ครับ อันนี้นี่เป๋นเรื่องจริงน้อยหนึ่งเนาะ ครับ เรื่องจริงครับ ครับ เรื่องจริง เตรียมไว้แล้วครับ เปิ้นจะมาอะ หมู่นี้เขาจะหากิ๋นเนี่ยครับ แม่น ใผก็บ่ฮู้อะเนาะ เจ้าคนเฒ่าน่ะ ใค่ฮู้ครับ ครับผม สำหรับเรื่องนี้นี่ก็หมายขอเสริมนะเจ้า ขอเสริมจากเรื่องของไอ้หนุ่ยนี่ มันเป๋นเรื่องจริงๆ แต๊เลยว่า ประเภทนี้เนี่ย มักจะมาตางโทรศัพท์พ่อง ส่งมาตางโทรศัพท์บอกว่า ของของคุณเนี่ยติดค้างอยู่ตี้ไปรษณีย์เจ้า ของน้าไหมนี่โทรมาเบอร์โทรศัพท์บ้านเจ้า บอกว่าของของคุณไปรับได้ที่ไปรษณีย์ ยังขอเข้าไปติดต่อด่วนนะเจ้า สมัยก็กึ๊ดว่า อันนี้มันเป๋นแก๊งหลอกลวงนี่ ไปรษณีย์แม่ริมเจ้า อันนี้บ่ใจ้อวดตั๋วเก่า ฮู้จักตั้งแต่หัวหน้าจ๋นเถิงลูกน้องมาส่งบ้านพ่อหยัง เฮาฮู้จักเขามากี่ปี๋ ส่งหมวกเจ้า หมวกตี้ต้านสมัครหิ้วไปวัดฝายหินน่ะ มาตั้งแต่ปี๋ 51 52 ก็เลยฮู้จักเขาหมดแล้วเจ้า ละอ่อนเนาะ แล้วยังบอกว่า เฮาเนี่ยมีของติดค้างไว้ตี้ไปรษณีย์ แค่เฮาเช็คกำเดียวเฮาก็ฮู้แล้วเจ้า ว่าเฮาค้างหรือว่าบ่ค้าง ถ้ามีเขาจะเอามาส่งเจ้าเนาะ หรือว่าตางละอ่อนเขาเนี่ย เขาจะโทรมาบอกว่า เอารถยนต์ไปใส่เอาเน่อ เดี๋ยวนี้ยังมีหมวกมีเหลือกี่กล่อง อันนั้นกี่กล่อง นี่กี่กล่อง เอา ผมเขาเอาส่งบ่ไหวนะ อันนี้จะบ่เรียกเก็บเงินปลายทางเด็ดขาด เหมือนไอ้หนุ่ยอู้ตะกี้นะเจ้า ถ้าใผเจอแบบเก็บเงินปลายทางเนี่ย อันนี้แก๊งต้มตุ๋นแน่นอน สามารถจดทะเบียนรถนะเจ้า ทะเบียนรถตี้เขาขับมา ถ่ายรูปไว้ก็ได้ หน้าต๋าเขาเป๋นจาใด เฮาต้องฮู้ตันเขานะเจ้า จะไปเสียฮู้เขาง่ายๆ นี้เสียสตางค์ไปบ่ได้ บ่ได้นะเจ้า นี่ขอเตือนเอาไว้ คนตี้อยู่บ้านนะเจ้า หมดแล้วเจ้าเนาะ เจื้อ จะเป๋นช่วงอะหยังอ้อนแล้วก้า อะหยังอ้อนนะเจ้า ใผมี ช่วงอะหยังอ้อน เจ้า อาจ๋ารย์นุกมีกอ อาจ๋ารย์พระครูสังฆการ วัดศรีสุดามีกอเมินแล้วเนาะ อู้เถิงอาจ๋ารย์พระครูปัญญาสังฆการเนาะ แล้วได้ติดต่อกั๋นก่อ มาเมินเลยเจ้า อ๋อ อยู่ดีสบายก่อเนาะ ทางเฟซทางไลน์ก็บ่ได้ เจ้า โอ้ ถ้าฟังอยู่ก็ เอิ้นมาเลยเนาะ ส่งมาผ่องนะเจ้า ทางไลน์ก็ได้เนาะ ทางมือถือก็ได้ ครับ สายหนึ่ง ขอถามมาห้าข้อนะครับ เจ้า ได้ก้าเจ้า อันนี้เป๋นเรื่องของนกสกุลา สกุลชาติเนี่ยนะครับ เป๋นเรื่องของนก นกโผล่ดก ใบ บ้านเฮาฮ้องว่าน้องหยังครับ เจ๊พลอยดอยโดก บ้านเฮาว่าน้องหยัง แต่เป๋นจื้อนกอะหยังนะ ครับ เป๋นจื้อนกหยัง บ้านฮ้อง แต่ภาษากลางว่าโพละดก นกโพละดก ครับ นกเขา บ้านเฮาว่านกหยัง นกเขาแมว บ่ใจ้นกเขาแมว นกเอี้ยงไปเลี้ยงควายเฒ่า บ่ใจ้นกเอี้ยงแล้วเลี้ยงควายเฒ่าหรือ นกจิบ บ่ใจ้ครับ นกกระจอกเทศ บ่ใจ้ เอ๊ะ นกหยังนะ นกภาษากลางว่าโพละดก นกคุ้ม บ่ใจ้นกคุ้ม นกกระจอก ยังบ่ใจ้เตื้อครับ นกกระจอกเทศ จะไปก็คือก็ได้ ตี้มันฮ้องบนป๋ายไม้น่ะ โอ้ นกกู้ตั๋วมันฮ้องบนป๋ายไม้ตรงวันน่ะ ฮ้องมันตั๋วสีหยัง นกเขา บ่ใจ้นกเขา มันตั๋วใหญ่ก่อ ตั๋วใหญ่ บ่ ตั๋วบ่ใหญ่ ตั๋วน้อยเดียว ตั๋วมันมีขนก่อ มีก่า นกกระจิบ บ่ใจ้ครับ แล้วมันบินก่อ บินก่า แล้วมันตั๋วสีหยัง มันถึงฮ้อง นกแก้ว บ่ใจ้ครับ ตั๋วมันสีหยัง นกขุนทอง ตั๋วสีหยังบ่ฮู้ครับ นกขุนทอง ผมบ่ได้หันตี้ ตั๋วน้อยเดียว ตั๋วน้อย แล้วปากมันแข็งก่อ เวลามันฮ้อง คอมันจะป๋อง นกหัวขวาน บ่ใจ้ มี ฟัง เจ้า เจ้า ป้อเหย ไอ้นึก ไอ้นึก ครับ นกป้อเหย ยังบ่ใจ้นกป้อเหยเตื้อครับ นกป้อเหยแต่ยังบ่ใจ้เจ้า เจ้า เจ้า ครับ เจ้า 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 ฮะ เจ้า เจ้า กัน อันนั้นว่านกอะหยัง นกอันป้อเหยก็บ่ใจ้อะ นกอะหยังก็บ่ใจ้อะ ภาษากลางว่าโพละดก บ้านเฮานกหยัง มันนกอะไร ตัวน้อย นกโพละดก มันฮ้อง เป๋นเพลงเตื้อนะ เอ๊ะ มันจื้อนกอะหยัง นกแอร์ เป๋นนกแอร์ นกแอร์ เครื่องบินละ นกบินไปบินมา นกแอร์มันเครื่องบิน นกอิสระเสรี ยังบ่ใจ้ ฮ้องมันบินมาจ้วยตอบว่า ฮะ นกน้อย นกน้อย ยังบ่ใจ้เตื้อครับ นก นกกระจิบ นกกระจอก ยังบ่ใจ้ เกิดใหม่ มันยังบ่ใจ้เตื้อ นกหัวขวาน แต่นกหัวขวานนี่งามนะ แต่มันบ่ใจ้ เอ๊ะ มัน นกหยัง มันจะร้องอู้ว่าจาใด นกขุนทอง ยังบ่ใจ้ครับ เสียงมันร้องจะร้องว่าจาใด โอ้ ครับ บอกก็จะได้กา อ๋อ เจ้า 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 แม่ว่านกกบก่อ แม่นละครับ นกกบ อ๋อ นกกบ อ๋อ มันฮ้อง ตี้ฮ้อง ฮ้องบน บนไหวไหม นกนั่นน่ะ กบ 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 แล้วก็ แม่ นกกบ เจ้า นกกก น้องอันได้ยิน นกกบ อย่างนั้น ในบ้านเฮาก็มีนะ เออ มันจะ มีกามี มันตึงฮ้องบนป่าไม้ ภาษากลางว่านกโพละดก แล้วทีนี้น้องมาได้ยินตี้อันสนิทหูนะ เออ จากหนังเรื่องทองอีอะ จ้ะ นก หนังเกาหลี เออ มันจะมีหนังนั่นน่ะ จะได้ยินเสียงนกเนี่ย ปุ๊ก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 เนี่ย เออ นกกบ มาได้ยินบ้านเฮา บ้านเฮาก็มี นกมรดกอีกอะ ครับ ตี้บ้านผมฮ้องเดียววันเนาะ มีบ้านใหม่ก็มี ครับ มีกา เจ้า นกกก มันแปลว่าหยังนกตั๋วนี้ นกกบ ปอปลา นกมรดกอะ ฮะ ตี้มันฮ้องหกปุ๊กหกปุ๊กนั่นกะ แต่ความหมายของนกตั๋วนี้มันแปลว่าหยัง ความหมายมันแม่บุญอธิบายเต๊อะครับ ผมบ่จ้าง ฮ้องอย่างเงี้ยเนาะ นกแต่ละตั๋วมันฮ้องบ่เหมือนกั๋นแล้วเนาะ มันฮ้องบ่เหมือนกั๋น เจ้า เอา บางนกก็ว่านก นกกระจอกอะ นกอะหยังก็ฮ้องไปคนละอย่างละอย่าง ฮ้องไปคนละอย่าง อย่างนกเอี้ยงเนี่ยเนาะ นกเอี้ยงเนี่ยมันจะกล้วยสุกเลยนะ ป้าดเถอะ นกเอี้ยงนี่เดือดร้อนเฮ้ย เดือด เดือด แล้วมัน เปิ้นว่าเหมือนนกเอี้ยงเข้าหาง ฮะ เหมือนนกเอี้ยงเข้าหาง เดือด มันเดือดซ้ำ มันฮ้องหมู่นากี่โลก กล้วยสุกเลยนะ โอ้ มันถึงมาตอมเป๋นหมู่ เป๋นหมู่เสีย บอกกล้วยแต้สุกยัง เจ้า ตึงฮ้องหมู่มันมากิ๋น โอ้ ดีไปอย่างเนาะ เขาจะได้ฮู้ว่ากล้วยเขาสุก เออ เฮาได้สังเกตหรอก เตื้อเขาลืม บางเตื้อก็เหลือหวีหวีไป โดนสัตว์กิ๋น สัตว์กิ๋น สัตว์ต้นหมด คือเขา คือฮู้พอจะหมด เหลือ มันคือกล้วยสุกอะ ครับ กล้วยสุก เขาก็ได้สังเกตอย่างคุยพิสมัยว่านะกะ เจ้า เขาก็ได้สังเกต เขาบ่ได้สังเกต ครับ เผื่อนกฮ้อง เขาต้องสังเกตนกเอี้ยงเนี่ย เขาเอี้ยงมันตึงเดือด ตี้ไหนนะ กล้วยสุกแล้วเจ้า กล้วยสุก บอกกล้วยแต้นี่ กล้วยแต้ก็มา ตี้ก่อนนะครับแม่ครับ เจ้า เจ้า แม่มีก่อ แม่มีก่อ เนอะ ไม่มีกระดูก แต่ลุกได้ อะไรเอ่ย อะไรเอ่ย ไม่มีกระดูก แต่ลุกได้ ไส้เดือน ขน ไม่มีกระดูก ขน ลุกได้ ขน ขน เออ หมายถูกละ แล้วก็ อะหยังก็ ไม่ถึงฤดูไม่เข้า ไม่ถึงคราวไม่ออก ไม่ถึงฤดูไม่เข้า หรือยัง อัน ปลาจำศีล ไม่ใช่ กบจำศีล ไม่ใช่ ใกล้จะถึงแล้วเนี่ย ไหน ไม่ถึงฤดูไม่เข้าอ่ะ อ๋อ เข้าพรรษา ออกพรรษา เออ เดือนหน้าแล้วเหรอ เจ้า ถูกละ สองข้อ สอง แม่มันมีสองข้อกา เจ้า สองข้อเนี่ย เจ้า เอาละ สมัครละ เป็นเหล้า เป็นเหล้าจีรี เป็นเรียวเล็ก มีขี้อยู่นอกไส้ตั๋วเก่า เตียนไข อ๋อ ไม่รู้ได้ไงเนี่ย ก็มัน ขี้มันไหลลง น้ำต๋ามันน่ะก็ไหลอะ เมื่อวันแดดร้อน น้ำตามันไหล เมื่อคืนโดนไฟไสวสว่าง เตียน เออ อันเดียวกั๋นเนาะ อันเดียวกั๋นน่ะ เช้า เช้าหงาย ขวายคว่ำ คว่ำ คือเป็นเนอะ ลืมไปละ เช้าหงายขวายคว่ำเนี่ย เป๋นหยังก่อฮะ ของใจ๊ก่อ เป๋นของตุ๊สมัครก็มี อ๋อ บาตร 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 เจ้า เดี๋ยววันพระนี่ก็ไปบิน มหาลัยเชียงใหม่ เนี่ยแถม อาคารสถานที่คณะศึกษา คณะเศรษฐศาสตร์ ว่ามา เข้าใจ๋ กะ สุกก็บ่หอม งอมก็บ่หล่น สุกก็บ่หอม งอมก็บ่หล่น สุกก็บ่หอม งอมก็บ่หล่น ผลไม้ก็กิ๋นได้กะ มันกิ๋นบ่ได้แม่ ถ้าเฮาเอามากิ๋นมันอยู่ไก๋ มันก็น่ากิ๋นอยู่ แต่ว่ามันมาใก้แล้วมันตั๋วใหญ่กว่าเฮา เฮาภูเขานู่นกะ ฮะ ถ้ามันอยู่ไกลเราก็ มันก็น่ากิ๋นเป๋นเนี่ย มันก็อยู่ไกลแต๊ไกลว่านะ กว่าเราจะไปถึง ต๋ายได้สองสามรอบนู้นก็ ไกลแต๊ไกลว่า นะ อะหยังเนาะ อยู่ไกล ดวงจันทร์ เงยหน้าขึ้นเนาะ ดวงดาว เจ้า อ๋อ ดาว สุกก็บ่หอม งอมก็บ่หล่น เออ เออ โอ้ ไก่แม่มนตนหลังคา จนหลังคา ควันเนาะ ควันไฟ ควันนึ่งข้าว ควันดังไฟ ควันไฟ เอา ไหนมีก็มาปันกั๋นเนาะ อ้าว ไปแล้วบ่กลับ กลับกระตื่น ตื่นมามีนะคะ แต่อันนี้มันเป๋นของเหลว ของเหลว ไปแล้วไม่กลับอีก เจ้า มันจะมาจากตี้สูงแล้วมันก็ไปต๋ามตี้ต่ำ น้ำไหล เจ้า เจ้า น้ำไหล น้ำ น้ำไหล น้ำไหล ไหลไปนู่น นู่นปิ๊กหรอก อ้าว โอ้ มา มาแบ่งกั๋นเนาะ ครับผม ปันกั๋น เจ้า อะไรฮะ ดาวอะไรไม่เบื่อ ฮะ ดาวอะไรที่คนไม่เบื่อ ไข่ดาว ไข่ดาว ไม่ถูก กะเพราไข่ดาว ไม่ถูก หนึ่งจาน ดาวอะไร ไม่ถูก ที่คนไม่เบื่อ ดาวอะไรคนไม่เบื่อ คนชอบ ชอบ ดาว ก็ไม่เบื่อ คนชอบ ดาวไม่เบื่อ ไม่ใช่ไข่ กิ๋นได้ก่อหรือว่ากิ๋นบ่ได้ กิ๋นไม่ได้ครับ ดาวบนบ่า ไม่ถูกครับ ดาวโทรศัพท์ ดาวรถ เอ้ย ดาวบ้านนะก้า ดาวบนฟ้า ฮะ บนลงไป ดาวตำรวจยศทหารนะก้า ถูกครับ บ่ถูกว่ะ กิ๋นได้ก่อ หรือว่าจับได้ก่อ ดาวหยัง ดาวไถ บ่ถูกครับ ดาวนี่ชอบเลยเหรอท่าน นั่น ฮะ ไปนี่คนชอบอะ คนชอบ ดาวเนี่ย ดาว ฐานลับคนชอบอะ แต่กิ๋น แม่นละ เออ แต่กิ๋นบ่ได้เนาะ ครับ กิ๋นบ่ได้ คนชอบ เราจับได้ก่อ ได้ครับ ได้ จับได้ วันนี้วันหยัง เออ ฮะ วันนี้วันหยังเอ่ยอะ วันนี้วัน ไก่ย่างห้าดาว ดาว ไก่ย่าง ไก่ย่างห้าดาว บ่ถูกครับ ดาวรถ ครับ ถูกต้อง เออ เว้ย ดาวรถ เอามาเป๋น เออ เออ พูดให้ฟังอะ เราก็บ่ทราบเลย ว่าเป๋นนี่ เนาะ หยังแถม มีแหมก่อ ไอ้หนุ่ย เอา หั้นไหนแม่ไหน พี่สาวไหน เด็กชายหมื่น ทุกท่าน มีก็มาปันกั๋น ไปไหนหมด ดอกพิกุลเจ้า เจ้า ดอกพิกุลเจ้า ภาษากลางเนาะ ภาษาตางเหนือเปิ้นฮ้องดอกหยังเจ้า ดอกพิกุลก็คือดอกแก้ว ดอกพิกุลดอกแก้ว เจ้า แม่นก่อ แม่นก่อแม่ เจ้า เออ แม่ เจ้า สุกเป๋นแพ สุกเป๋นแป สุกเป๋นแป เดี๋ยวเนี่ย เป๋นแหลบ เป๋นแหลบ เป๋นแพ เคยได้ยินนะ ลืมไปแล้วหั้น สุกเป๋นแป แต่บางต้นก็มีผีตานีอยู่นะ กล้วยกะ เจ้า สุกเป๋นหนาม สุกเป๋นหนาม เจ้า สับปะรด ไม่ใช่ สุกเป๋นหนาม เป๋นหนามมะนูน เจ้า สุกเป๋นเครือ เป๋นเครือบ่รอด โอ้ บ่รอดนะ สุกเป๋นข้อ เป๋นข้อ มะขาม ขาม จ๋ำ มันมีหลายสุกนะ สุกดำปอด ฮะ บ่าเก๋น อ๋อ บ่าเก๋น บ่าเก๋น เจ้า สุกเป๋นเอ็น บ่าก๊อ อ๋อ จ๋ำดีเนาะ มันมีเนาะ เออ มันมีหลายเน่อ หลายเน่ออยู่เน่อ สุกนี่นะ สุกเป๋นปูนวะ สุกเป๋นปูน บ่าขนาด สุกเป๋นปูน อันนั้นสุกเป๋นตาดจ้ะ หมาผาสุกเป๋นปูน ฮะ หมาหยังก็ หมาผา หมาผา เจ้า สุกเป๋นตา เอา เป๋นตา เป๋นตารอบตั๋ว ขนาด ขนาด เจ้า สุกเป๋นหัด สุกเป๋นหัด อะหยังก็ฮะ ไหน สุกเป๋นหัด เคยได้ยินอยู่นะ ผู้ทองก็ถามอะ มา ฮอ มอ มา ไม้เอก มา นอ ออ นอย ไม้โท น้อย เอ้ยน่ะ หอ นอ แอ แน ไม้โท บ่าน้อยแน่ เจ้า เออ สุกเป๋นแส้ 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 สอ อา สะ ลอ แอ สะแล เจ้า บ่ฮู้ อันต้านสมาคมฮู้ สุก สุกเป๋นแส้ สุกเป๋นแส้ สะแลว่าเป๋นไงบ่ฮู้ สะแล สะแลเปิ้นเอาแก๋งบ่ใจ้กา นู่นนะ สมาคมบ่เคยหัน บ่ มันบ่สุก ยังมันเขียวอะ กำมือ เออ มันบ่สุก หรือมันเขียวเนาะ มันแก่ไป ใจ้กา สุกเป๋นแส้ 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 สุกเป๋นหนาม สุกเป๋นต๋า มีหลายสุกเน่อ แต่อย่างสุกอย่างแถม หมดแล้ว ประตูปิด หลังคาเปิด ประตูปิด หลังคาเปิด อยู่ในท่งไร่ท่งนา ถ้าเอามาบ้านก็ต้องทำ คอกวัว คอกควาย คอกหมู หลังคาเปิดเพิ่งเครื่องเนาะ ประตูปิดไว้ เออ ฟากเดียวกินแสนกำ อย่างว่าฟากเดียว เจ้า กินแสนกำ เป๋นอยู่ในห้องครัวนั่นน่ะ ทัพพีน่ะ บ่ใจ้กา ทัพพีตะแก๋งจ้ะ มันเป๋นของใจ๊อะ เป๋นของใจ๊ในห้องครัว เออ ฟากเดียวกิ๋นได้ เจ้า ได้เหรอ มันจะเป๋นกลมๆ นะ บางอันก็ส่วนใหญ่จะเป๋นกลมๆ ก็ทัพพีใจ้ไหม กลมๆ แล้วก็อันหนาๆ อยู่นะ บางตี้ก็เป๋นคืบ บางตี้ก็ครึ่งคืบก็มี เป๋นกลมๆ อะ เป๋นกลมๆ เนี่ย ฮะ จะต้องเอาเลื่อยไปตัดนะ ถ้าเอามีดไปตัดมันไม่กลม เอามีดไปตัด เอาไม้ไผ่กา แล้วมันกลมๆ นะแม่ เดี๋ยว ว่าใหม่เหรอ ฟากเดียวกินแสนก ำ ฟากเดียวอะ เขียง เจ้า แม่นละ อ๋อ ยกข้าว หืม ยกข้าวเปาะยัง เจ้า ตอนนี้ก็อีก 10 นาทีเนาะ 5 ทุ่ม ช่วงอำลา 50 แล้วเจ้า เจ้า เนาะ โอ้ 4 ชั่วโมงเนาะ วันพรุ่งนี้นี่ถ่ายทอดจบเปิ้นเนาะ คุณผู้ฟัง พวกว่าถ่ายทอดอะหยัง ธรรมสัญจรวัดใหม่ห้วยทราย คณะสงฆ์ตำบลสุเทพ กับ 2-3 ทุ่ม 3 ทุ่มกว่า เทศบาลตำบลสุเทพเนาะ ประมาณ 3 ทุ่มไป พระอาจารย์บ่ไปยังไปหน่อยเจ้า เจ้า เออ เพราะว่าถ้าพระอาจารย์ไปนี่ถ้าจะได้งดรายการ เจ้า นี่เปิ้นบ่ไปนะเจ้า ก็ให้สมัครไปลงตั้งทะเบียนเนาะ เจ้า ไปพร้อมรถถ่ายทอดนานขมูลไปส่งกับสามเณรสมบูรณ์ สามเณรสมบูรณ์ สามเณรตะวัน เจ้า ก็แบ่งกันอยู่ แบ่งกันไปเนาะ ประมาณ 3 ทุ่มปลายนะ แล้วว่า กว่าจะปิ๊กมาแถมเนาะ ก็เก็บเครื่อง แล้วพระอาจารย์ไปแล้ว พระอาจารย์ไปก็เลยจ๊าหน่อย แต่คราวนี้พระอาจารย์บ่ไป ช่วยๆ กันเก็บเนาะ เจ้า คุมเสียงอยู่ ก็จะ จบรายก๋านแล้วก็จะตัดมารายก๋านของเฮา เจ้า เลยนะเจ้า เจ้า ผู้ฟังประมาณ 3 ทุ่มปลายๆ เนาะ เจ้า เจ้า ก็ตามมาออกอากาศต่อนะเจ้า วันพรุ่งนี้ วันติ๊ดนะเจ้า เอาเข้าเดิกกั๋นหน่อยเนาะ ก็บ่เดิกเต้าใด ประมาณ 3 ทุ่มเกิ่ง 3 ทุ่มปลายประมาณน่ะ เจ้า แล้ว 3 ท่าน ทุ่ม ท่านนั้นเปิ้นเตสน์ตึงชั่วโมงยัง 3 ทุ่ม 40 นาที ก็ถ้าเริ่ม แล้วถ้าเริ่มเช้าก็ เออ เสร็จเช้าเนาะ แม่น ถ้าเริ่ม 1 ทุ่มเนี่ย 3 ทุ่มกว่า สี่ ห้า เที่ยง ตันอยู่แล้ว ถ้า 3 ทุ่มกว่านะเนาะ เจ้า เจ้า เอาเลยเจ้า แม่บุญลาเลย เจ้า ต่อไปช่วงอำลาเน่อ เจ้า เนาะ ภาษาท่านอาจารย์กั๋นเนาะ ภาษาท่านสมัครโตย เจ้า แม่บุญ หวัดดี หวัดดีน้องไหม เจ้า หวัดดีไอ้หนุ่ย หวัดดีไอ้เล็กโตยเน่อ แล้วก็ปี้ต้องโตย ถ้าใผตี้บ่หลับบ่นอนเนาะ เจ้า พรุ่งนี้ได้ก็ปะกั๋นต๋อนดึกๆ เนาะ เจ้า เจ้า วันนี้ก็หลับดีฝันดีกั๋นเน่อ เจ้า หวัดดีนะเจ้า เจ้า ขอบคุณเจ้า เจ้า แม่บุญเจ้า ครับ เจ้า ฮัลโหล โอ้ โอ้ บ่ล่ะ โอ้ โอ้ รับลูกใหม่อะ ครับผม ไหว้สาอาจารย์ครับ ท่านสมัครครับผม เจ้า อ้าย หนู สวัสดีพี่สมัยนะครับ และธรรมะทุกท่านนะครับ ครับ คือฝันดีครับผม ใจ้ คนข้ำบน คนข้ำ ข้ำหูเตยเน่อ ครับ ครับ ดีฝันดีทุกท่านนะครับผม เจ้า ท่านนับนะครับ ฮะ วันนี้ก็คือวันของเรานะครับ ครับ สวัสดีครับผม เจ้า ขอบคุณ เจ้า ขอบคุณอ้ายหนุ่ยนักนะ เจ้า สวัสดีเจ้า ครับ เจ้า ผมขออำนาจคุณพระคุณพ่อ 21 พระคุณแม่ 12 คุณพระพุทธ 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 จงคุ้มครองปั๋นเหลนทุกคนนะครับ ให้อยู่ดีมีสุข สวัสดีครับ เจ้า ขอบคุณเจ้า คุณอ้ายนึกนักๆ เอิ้นมาเลย ท่านอื่นนะเจ้า เจ้า ลุงหมื่นเจ้า ให้บาปวันที่เจ้า ติดต่อแล้วเจ้า อ้ายไพบูลย์ อ้ายหนุ่มบ้านธิ แม่นวล เด็กชายหมื่น แม่นวลนี่ แม่กัณหา พี่สาวป่าบง พี่สาวเสียงสามยอด อ้ายหนุ่ย อ้ายธงชัย แม่ออน แม่ป้าละไมเนาะ โทรมาสาย ป้าละไม สายไหมเลย นี่เพิ่งโทรเป๋นวันแรกเนาะ เปิ้นอยู่ใก้ๆ กับแม่บุญกา เจ้า ใก้กับตลาดก้อม เจ้า ฟังมาเมิน ฟังมาเมิน แต่ว่าบ่ได้โทรนะ โอ้ ปีกา เจ้า หรือว่ารอบปี๋รอบเดือนเนาะ ก็จะมาพบปะกั๋น โทรมาได้เลย 053 226 058 052 010 462 ช่วงนี้ก็เป๋นช่วงอำลาเนาะ ก็เหลือเวลาอีก 5 นาที ถ้าบ่มีก็หื้อท่านสมัครลานะเจ้า เจ้า ค่ำคืนนี้ก็ผิดพลาดประการใดก็กราบขอสุมาอภัยพระมหาเถระครูบาอาจารย์ตวยเน่อ สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง ค่ำคืนนี้ก็ไหว้พระสวดมนต์ภาวนาก่อนนอน หลับฝันดี ตื่นมาก็เป็นสุข ขอเจริญพร เจ้า สำหรับค่ำคืนนี้ก็ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดในค่ำคืนวันนี้นะเจ้า ขอบคุณอ้ายหนุ่ย อ้ายนึก แม่บุญ เป๋นอย่างยิ่งนะเจ้า ขอบคุณท่าน ผอ. ผู้อำนวยการสถานีเจ้า อาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้ควบคุมเสียงและเพลง คุณผู้ฟังได้ฟังตวย ตี้เมตต๋ารายก๋านนี้มาโดยตลอดนะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่เจ้า ค่ำคืนนี้ลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่หลังจากธรรมสัญจรในคืนพรุ่งนี้จบนะเจ้า สำหรับวันนี้ลาคุณผู้ฟังไปเพียงเต้าอี้ โดยเพลงนี้เจ้า